Mingala washing, go sitting the same mural chaniani chuzu lai bari, di chaniani praetem yatra, selangang yasa tesa bini bari, dini maro, saizia mugo linkaye, juta down posa suri, selani exasa tesa pito mava, selani masa tinke maro, tamari a chaniu, like and subscribe lo bibu, down su timari, jizu timari shi. Akuni song yadia, song pita loni, song yadi pita jin sura. อีจินจองตินซาเปียวยาล่ะซ้องဝင်ซาซะပြီးတော့ရဲရဲဆက်ဆက်အေးလိုက်နေနေနေစောင်းတာနေအေးလာပြီမလို့ရှီဟူရှင်နွေးဆက်ပြီးတော့ချိုးရတယ်မနေ့ဆိုရင်လေစေနိုင်နောက်ထီအေးအေးရမလျှော့သေးတော့အနွေးတွေဝစ်ထားရတယ်ကျွန်တော်တို့ရှာရှူမနဲ့နီလို့အေးတံပို့ပြီးတော့ခန်းစားရတယ်ကောင်းငင်းဝတ်သားကိုအခုနေ့စောင်းရတီမှာစားနေသူတွေကငါကငါပြားခန့်ရှိသူတွေရောဂါအဟောင်းပြန်ထလာတယ်စောင်းတပါဝတိုင်းနေတာတူပြီးညလာရှင်းလိ
Noya Mulina ne Eya Tabi, Mimwe Shinwe Chu, Manessa Chapyopu Bien Sinibi. Noya Shigerang Shia Jema Nigeramu, Kulao Isa Chimro, Tua Puma Lue. Noya, Nim Eula, Manessoi Tabio Chapyopu Lonie. Tietia, Shangta Shinguinema, E. Sisi Nania Maitaini. Mura Mulindu, Nashasia Labioni, Uyanang Jaro, Manessoi Bala Lotale. E. Kui Putisio Lara. Tuanubibao. Nubao, a yuang ebisi, nu ma lake, mahoy not tie sa, pa yiti kesa male shia le maho bene. E shari, na ninu mingla buema, pa ma lemapue layalu, san sedin lepuepi, a kuma bimlu se guta, sedin a piatoi, a bido. Tenuka ino lumata dia, no yane janang pioniao, ea duyani kong jani ae. Kanasao janai, teno nubi, teno ea tan bui, e shiu tunagere. Xiao, Jinui Sabio Mianate, Shia da idi. Chita laida, Gayu Saita laida. Nino limia dibio, Aza lari. Azae, Shibi loasu de mauma, Miju ta laida. Ha, nizama, Duiti da etenalu. Tino mianati, Biomide. Shibi loaru tau, Badu mamma biobu tabi me, Tawa no yao. Shibi loa janang, Tuji de tang, Biotari. Shibi loaru apuela di song toi tau, Tain bao ja toi. Jeno do a poema, Sina Milani, Mabina Messina, and Losho Mau, Jutin Gagwe and Nine, Dietao, New Taya Jim Pieti. The Pueloa, Diamawin Lunga, Loka in Durimu, Lubia Lasha, Durile Shamala Jau, Nizaya, Sumu, Taiwaya, Luri Shalabi, Shama Song Say, Balubia Mesura, Ninai Taimi Bio, Jutin Satai Tata Bibi. Josa Mau Shano, Manasoi Paiji Kisa Shinule. Maybe Matatali, Javivia, maybe a train, Gamalalu. Nibangua, Canada Pioto, Naviazio. Minuara Matiu. Tinugu, a Santa Cant the Bonnie. Langure, win kindu, winyara. At the pena, tremble, duita yarani. Say pen, manolo. Bian drina, cooti, a mom of you, cansari. Tinuza gata, shenang pione. Do ye petama keysia. At the any any, don't do yabi me. Shenawa, sing no sharp, your shrink down, pion lie. Tinotu, saga pione, yeti. Tawa, tenwine, winara, duyari. Lemali, stita, swell lie. Lebema, camera, luetati. Ema, jacai modi, no salu la pura. Bema, de cari, when san genoi. Melo no limiao, baby na tawa. Ema, la sau, piotari, cutium la deu. Gia digon, e mamma bao. Kunawa, e melai. Yasu, soi, e yawe. Manesu, na jama ta, hm. Nibao. Manesoi, camera balu, luetali, kutawa. O, nubina, kansa, gen, nela, dan geno ya. Maneso, so, ningwiri, we nieti. Arujoy at Labo, a mea shaitatinu, Gamra Jugera, Tabungang Tabong Shabu and Maluuli. A ting nia, a limang tabotiao, Shurang Gangang Shainaima, Bungang Tabong Sharagua. Tao bea dinilu matiu, Gamla mamme theta. Sing in alunga, the tate tanaima, Bungang Shara. Gamra mamma suni babia, Gamala manyelu, Gutawa bioma with Taburori. Shuaria beauty tabong laeta, my name no shaylayarisu. Do you alone who are shakai? Do you shakai near lemon leave out qua? Pulling thonly matter, along gong boy. Did the later manipuatara? Genodu limia nation now. Tawa shulai, shakai moti tawy. Gamla main tawa bionie, tapone patate. Do jabu nawa, shanta fiori sagario. Which we knew the poor tabi, not on the alley. She will later, camera shake the media. Tawa yet drinks the tema. They milk yaguenide. Anupina pisa bua.
ကြီးထွားလာပုံရတယ်။ရွာထဲကအပြုတ်တိုက်ကျွန်ုပ်အိမ်ခြံဝင်းတွင်ဝင်လာကြတယ်။ကျွန်ုပ်အံ့ဩမိတယ်။ကျွန်ုပ်အိမ်တွင်ရွာအပြုတ်တွင်လာစရာအကြောင်းမရှိတာကြောင့်ပဲ။တာဝမျက်နာတီးသွားတယ်။အပြုတ်တိုက်ဝင်လာတာကိုမသိချင်အောင်ဆောင်ပြီးတစ်ဖက်ကိုလှည့်နေတယ်။ကိုတာဝအိမ်အောင်ရောက်ခဲ့ပြီ။ကိုဖူးတီအိမ်ပဲထွက်သွားရဆိုလို့လိုက်လာတာ။ကျမတို့ဓာတ်ပုံတွေမနေ့ကညနေရရောက်ပြီဆို။အေးညမြို့မှာတွားကူခိုင်းတာ။လူကြုံနဲ့ပေးလိုက်လို့ညီတို့ပုံတွေရောက်ပြီ။ငါခုပဲလာပေးတော့မလို့ကျမတို့ပုံတွေလှလာရင်ပုံတွေမှာဘလို့နေသေးလဲ။ဓာတ်ပုံတွေကများတော့အားလေးနင်တို့ပုံတီးတန့်ရွေးထုံပေးနိုင်ဝ။ဒီအထက်ကကိုပုံကိုရွေးကြ။တာဝသူ့ရဲ့ဘီးလွယ်အိတ်အတွင်းစက်ကူအိတ်တိတ်ကိုအပြူတစ်တိုက်ရှည်ချပေးလိုက်တယ်။အပြူတစ်တိုက်ကသူ့တို့ပုံတွေကိုသူ့ထက်ကပြန်ရွေးကြတယ်။ဟင်။ကိုတာဝဒါကျမလား။ကိုတာဝဘလို့များရှိုက်ထားလဲ။အမလီဒါငါပုံ။ဟာအဖွဲလိုက်ပုံလဲကြည့်ပါဦး။ကိုတာဝရှင်ဘလူတွေလုံးလိုက်ကြလေ။ရွာသူတစ်တိုက်ကဓာတ်ပုံတွေကိုကြည့်ရင်စိတ်ရှုပ်ထွေးနေတာမြင်ရလို့ကျွန်ုပ်လဲမုန်တီတောက်နေခြင်းကိုရက်ပြီးရွာသူအပြူတွေနားကိုသွားပြီးတော့ဘာအမှားယွင်းရှိနေသိလို့စိတ်နဲ့သွားကြည့်ရင်ဟေးဘလူတွေဖြစ်နေကြတော့လေ။ညီတို့ပုံကဓာတ်ပုံနဲ့မလှလို့များလား။ငကူရှိမှနှကိုင်းထွက်မှာပေါ့။မချောလို့မလှလို့ပြောတာမဟုတ်ရပါဘူး။ရော့ဥဖုတေကျမတို့ပုံတွေကိုကြည့်လိုက်ပါဦး။ဟင်မိန်းကလေးတယောက်ကဓာတ်ပုံအချိုပေးလို့ကြည့်လိုက်တော့ဓာတ်ပုံတွေကိုတပုံချင်းကြည့်ပြီးမျက်လုံးပြူးသွားရတယ်။တယောက်ထင်းရိုက်ထားတဲ့အချို့ပုံတွေကလက်မငြိမ်လို့မပီဟိုးတော့ဖြစ်နေတယ်။တချို့ပုံတွေကကိုတဝက်ပဲပါတယ်။တချို့ပုံတွေကမျက်နှာတစ်ပိုင်းပဲပါတယ်။အဖွဲလိုက်ရိုက်ထားတဲ့ပုံတွေကတပုံဆိုရင်တအားကြီးအဝေးကရိုက်ထားရထင်တယ်။ရုပ်ကိုယ်တော့ပြင်းပြင်းစွာမှန်းလို့မရဘူး။တချို့ပုံတွေကအပေါ်စီးကရိုက်ထားတဲ့ပုံနဲ့ခေါင်းတွေပဲမြင်ရတယ်။တချို့ပုံတွေကအဖွဲလိုက်ပုံဖြစ်ပေမဲ့ကျန်တဲ့လူတွေမပါဘူး။အလဲမာနေတဲ့သူတယောက်နှစ်ယောက်လောက်ပဲပါတယ်။ဘေးတစ်ဖက်တစ်ချက်အမြင့်မှာရိုက်ထားတဲ့ပုံတွေကလည်းရုပ်ကူသေးချာမတွေ့ရပဲခေါင်းတွေကိုစီပြီးရိုက်ထားတယ်လို့ဖြစ်နေရတယ်။ဟာတကယ်ကောင်းတဲ့လက်ရည်တွေပဲကိုတာဝရာဒီတိုင်းဆိုရင်တော့နမေကြီးမှမြင်အောင်သေးတယ်။ကျွန်ုပ်နောက်ကကြည့်နေတဲ့ရန်တော်ကဓာတ်ပုံတွေကိုကြည့်ပြီးဦးလိုက်သဲလိုက်ရီမောရင်ပြောလာတော့တယ်။တာဝကဓာတ်ပုံတွေကိုမကြည့်သေးပဲရင်ွေးချမ်းတောက်ရင်ကင်မရာဟိုချိန်ဒီချိန်ဟန်ရင်းပေးနေတယ်။ကျွန်ုပ်ကတာဝလက်ရည်ဓာတ်ပုံတွေကိုကြည့်ပြီးကြည်ချင်းစိတ်ကိုမနှဲထမ်းရတယ်။ကင်မရာကကျွန်ုပ်တို့ရွာမှာတာဝတယောက်တည်းပထမဆုံးကင်ချင်းဖြစ်တယ်။ဒါကြောင့်ဓာတ်ပုံရှိုင်းလို့သူတွေအတွက်တာဝထံကိုရောက်လာကြတာ။ကုဖူးတီပဲစဉ်းစားကြည့်။ဓာတ်ပုံဆရာကင်မရာမန်းဆိုလာပြောတယ်။ဓာတ်ပုံရိုက်ချင်တယ်ပြောတော့ရေချိုးအလှပြင်းဝိစားတေဝိပြီးမှရှိုက်ပေးမယ်တဲ့။အဲ့ဒါရင်ဘဲကမလဲ။ရွာထဲမှာရှိုင်းပုံမကောင်းဆိုပြီးတော့ရွာပြင်တောင်ကုန်းသားမှာရှိုင်းရှုကင်းကောင်းကောင်းနဲ့အရန်လှတဲ့ပုံတွေရမယ်ပြောလို့တွားရသေးတယ်။အလောင်းနဲ့မပြီးဘူး။ဒီဘူးကျဲကမှမတက်ရခိုင်းပြီးတော့ဘင်းကတစ်ပင်ပေါ်တက်ရိုက်လိုက်အဝေးကပြေးပြီးတော့ရိုက်လိုက်နေလောက်တာနောက်ပြီးတော့အသားအယူသေးမေးကိုကင်ပြီးဒီလိုမျက်နှာပင်းလေးနေဒီလိုပုံလေးနေဆိုပြီးလက်ကင်လိုက်မေးကင်လိုက်ပားကင်လိုက်နေနှာဘူးကြီးဟောင်းတဲ့ကိုလည်းစိမ့်ခိုင်းသေးဒီဘူးထဲမှာလည်းနှစ်နာရီလောက်နေရတယ်သူအသားယူတာလည်းခံရနေကျမတို့ဒီကိစ္စကိုမကြည့်နဲ့ဘူးရွာလူကြီးကိုသွားတိုင်မယ်မိန်းကလေးတွေကတင်းအောင်တပောင်းနဲ့ကျွန်ုပ်ကိုဝိုင်းပြီးတော့တိုင်နေကြတယ်ဟေးနင်တို့အဲ့ဒါတော့များသွားပြီနော်ငါနင်တို့ပုံနဲ့လှစေချင်လို့ဘလို့နေပါညာပြပေးတာမြို့ကတက်ပုံစရာပဲလေအဲ့လိုပြတာပဲငါစိတ်ထဲအဲ့ဒီချိန်ဘာစိတ်မှမရှိဘူးငါရဖန်တီးမှုအမှုပညာရဲ့စီးမျောနေတာနှာဘူးလေးပါလေးနဲ့နောက်ငါစီလာပြီးပုံမရိုက်နဲ့လုံးဝ sorry ပဲရှင့်ရဲ့အမှုပညာစီးမျောထားတဲ့ပုံတွေကိုတေချာအောင်ကြည့်ပေးလားကြည့်လိုက်ပါအောင်ဟာဒါဘလို့ဖြစ်တာလဲရိုက်တော့ငါတင်လို့ရိုက်တာမဟုတ်ပါဘူးတက်ပုံကူးပေးရဲ့ကောင်းတွေအသုံးမကျဘဲနေမှာသွားပါပြီကွာငါနမေပြက်ပါပြီတဝမြို့ကလူကြုံနဲ့ဓာတ်ပုံညပိုင်းမှာလက်ခံရရှိရာဖြစ်တော့တေချာကြည့်ရသေးပုံမရှိဘူး။အခုလဲမနဲ့စောကြီးကျွန်ုပ်အိမ်ကိုလာတာမို့လို့ဓာတ်ပုံတွေကိုကြည့်ပြီးအံ့ဩသွားပုံထောက်ရင်တဝဓာတ်ပုံတွေမကြည့်ရသေးတာတေချာသွားပြီ။ဒါပေမဲ့သူ့ရဲ့ထုံးစံအတိုင်းလေးရမလျှော့ဘူး။ဓာတ်ပုံကူးသမားကိုအပြစ်တင်နေတော့တယ်။ကျွန်ုပ်ဘေးမှာအာပါတရာရည်နေတဲ့ရန်နာကိုတရောင်နဲ့တွေ့ပြီးတော့တတိပေးရတယ်။ရွာသူအပြူတွေကမျက်နှာတွေတင်းမှခက်ထန်နေကြတယ်။ပားကင်နားကင်လောက်တာမြူဟာဓာတ်ပုံဆရာရီလေပုံကောင်းရှာဖို့ရိုက်တဲ့သူလှဖို့ညနာအနေထားလက်အနေထားပြင်ပေးတာပါညီမတို့ရေညီတို့လည်းသူများရဲ့ဓာတ်ပုံရိုက်တာမြင်ဘူးတယ်မို့လားနောက်ပြီးတော့အခုပုံတွေကလေတာဝအမှမဟုတ်တော့ပါဘူးကူးတဲ့လူမသေးကြတာဖြစ်မယ်ဒီပုံဆိုရင်ကြည့်ပါလားသူဖြတ်လိုက်တာညနာတစ်ပိုင်းပဲပါတယ်ဓာတ်ပုံကူးတဲ့သူညနာသိသားနေရပဲဟုတ်တယ်ဟငါလေးမြို့သွားတော့ရိုက်တာခေါင်းမပါပဲဓာတ်ပုံရဘူးတယ်ကူးတဲ့လူညနာလေသူကလိုအပ်တဲ့နေရာအတိအကျမဖြတ်ဘဲနဲ့ရန်တန်းဖြက်ရန်တန်းလှုပ်ရင်းနဲ့ဒီလိုဖြစ်ကုန်တာဒါတာဝအပြစ်တင်လို့မရဘူးလေ
သူနဲ့ပင်မခံရရတာဒီလိုဖြစ်တော့ဘယ်စိတ်ကောင်းမလဲကျွန်ုပ်နဲ့ရန်တော်ကပြည်ရပြည်ချောင်းကြံဖန်ပြောတော့ရွာသူအပြူတိုက်စဉ်းစားတွေးဝေသွားတယ်သူတို့ကဓာတ်ပုံကိစ္စတိကျမသိလို့ကျွန်ုပ်တို့ပြောတာကိုယုံကြည်နေကြမှသိရတယ်ကဲကဲပတ်စံပေးမနေနဲ့ဒီပုံတွေအလကားယူသွားကြအမှတ်တရပေါ့ဟာဘာလို့အလကားပေးရမှာလဲပင်မထားတာတွေဖလင်ဘိုးတွေပုံကူးကားတွေဟာဈေးကြီးပါပြီနဲ့သွားကြသွားကြကြားရရငါးဆိုင်ပေးလိုက်မယ်ကိုတာဝခဏငင်းငိမ့်နေစမ်းပါဗျာကျွန်ုပ်နဲ့ရန်တော်ကရွာသူအပြူတွေကိုတက်ပုံတွေပေးပြီးအတင်းနှင်းလို့ရတယ်ရွာသူအပြူတွေကလက်ကားရှာတာမို့တာဝလက်ရတက်ပုံတွေကိုယူပြီးထွက်သွားတော့မှကျွန်ုပ်လည်းတက်ပြင်းချမိတယ်ရွာသူအပြူတတိုက်ကလက်ကားရှာလို့သာယူသွားရပြီမယ်သူတို့ပုံတွေကြည့်ပြီးစိတ်မချမ်းသာစွာရှိနေကြတယ်ရန်တော်ကမိန်းကလေးတွေပြန်သွားတဲ့အခါကျမှအာပါတရားရင်းနေတယ်လို့ကျွန်ုပ်လည်းရှင်းလိုက်တော့တယ်တော်ရလေတာဝတက်ပုံတွေကိုသဘောကျစွာရှင်းမောနေတော့တိမ်လုံးရှိတဲ့တွင်ဖုံးနှံသွားတော့တယ်။မဲလုံးနဲ့တင်းတင်းလိုက်လင်းမရလေ။တင်းုံအလေလာတော့ရန်တော်ကရွာသူအပြူတွေနဲ့တာဝတက်ပုံကြောင့်ပြောပြီးရီပွဲဖွင့်နေပြန်တော့တယ်။တာဝနောက်ရိုက်ထားတဲ့တက်ပုံတွေကလေကန်နဝင်စာတင်လောက်တဲ့ပုံတွေ။နွားတကောင်ရှူတော့ပေါင်းစုံကရိုက်ထားတာ။ကြက်၊ကြောင်၊ခွေးဝက်အစုံရိုက်ထားတယ်။တာဝနောက်ကျရင်အခုလိုတခြားသူတွေကိုတက်ပုံရိုက်မပေးပါနဲ့ကွာ။ကိုကကိုတခြားပုံတွေရိုက်ပြီးအေးအေးဆေးဆေးနေစမ်းပါရွာလူတွေကိုတော်စိတ်ကုန်နေဗျာအမှုပညာသဘောတရားမရှိကြဘူးအလင်းအမှောင်အရေးသဘောတရားတွေကိုနားမလည်ဘူးခက်တယ်ဗျာပညာရှင်တန်ဖိုးနားမလည်တဲ့နေရာမှာကျွန်တော်ရောက်နေရပဲကျွန်တော်အဖြစ်ကကြီးကန်းအုပ်ထင်းရောက်နေပြိုင်းလိုပဲတာဝစကားနားထောင်ပြီးအာလုံရှင်မောလိုက်မိတယ်ကိုတော်ကဓာတ်ပုံပညာနဲ့ပတ်သက်ပြီးတော့အတော်နားလည်တာပဲဘယ်ကသင်လာတာလဲရွှေပင်လွှာစီကနေနိုင်ငံခြားဓာတ်ပုံပညာရှင်အကြောင်းစာအုပ်တွေဖတ်ရင်သိလာတာမြန်မာပြည်မှာရိုက်နေတဲ့လူတွေကကြုံတယ်လို့ရှောက်ရိုက်နေကြတာ။ဘာအမှုပညာသဘောမှမပေါ့။တင်းတင်းလိုက်မေးကိုတာဝခက်တီတီနဲ့ပြန်ဖြေတယ်။နေပါဦးကိုတာဝရ။ကိုတာဝကြည့်တဲ့ဓာတ်ပုံစာအုပ်ပြောတာလား။အင်္ဂလိပ်စာနဲ့ရေးထားတဲ့စာအုပ်ကြည့်နေ။ငါသိကျင်တာတွေရွှေပင်လွှာကိုဘာသာပြန်ခိုင်းတာပေါ့။ခက်တာမှမဟုတ်တာ။ရန်တော်ကစကားထောက်မိတာကိုကြုံတယ်လို့ကိုလူယုံဖြေသွားတယ်။တာဝလေတစက်မှမရှုံး။သူရဲ့ပေါက်ကရဓာတ်ပုံစီမံကိန်းကိုစတင်မှုစီစဉ်နေတယ်။ရွာမှာတာဝကင်မရာကင်ပြီးရွာရိုးကိုပေါင်းရှောက်သွားနေတယ်။သူကသူလဲကင်မရာမန်းလို့ပွဲတက်ပြီးပြောဆိုတယ်။ကျွန်ုပ်ကနန်းနကားချောင်းကပြန်လာပြီးစကားရခန့်အနားရှူလိုက်တယ်။လမ်းပြတဲ့အခကြေးငွေမျိုးမျိုးမြတ်မြတ်ရှားတဲ့အပြင်ရေနနာအချူလင်းရှားလိုက်တဲ့အတွက်လက်ထဲငွေစားငွေကြေးနဲ့ရှိနေတော့အမဲပြင်းနားမဲလို့စိတ်ကူးပေမဲ့ကျွန်ုပ်ဗီစာရအိမ်မှာအေးအေးဆေးဆေးကြာကြာနေတဲ့အခါပြင်းညင်းငွေလာတယ်။ရန်တော်ကကိုကံပညာသင်ပေးဖို့ပြောတဲ့အတွက်သူအဘဟန်တန်ကျွန်ုပ်ကိုကံပညာသင်ယူစဉ်ကစုခဲ့ရတဲ့တစ္ဆာတွေကိုရန်အောင်ပြန်စုခိုင်းပြီးအခြေခံသဘောတရားစပြီးသင်ပေးပြတယ်။ရန်အောင်ကူညီပြီးသင်ပေးတဲ့သူကမဲလုံး။မနက်ပိုင်းညနေပိုင်းတွေမှာလေ့ကျင့်ခိုင်းကြတော့ရန်အောင်ကဇွေးကြည့်တယ်။မနက်ဆိုရင်ကျွန်ုပ်မနိုးခင်ကအိမ်ရောက်နေပြီးညနေဆိုရင်မိုးချုံမှပြန်တက်တယ်။အားရှိစေဖို့ဆိုပြီးကျုပ်အစိမ့်တွေဖောက်တောက်ပြီးတော့စားရင်အမဲသားရင်ချက်စားပြီးဖီးချမ်းငပြောသည်စားတယ်လို့ဆိုတယ်။ရန်အောင်ရဲ့ဇွေးကြည့်မှုမစုံမနစ်စူးစမ်းမှုတွေကအံ့ဩစရာပဲအခုမနေ့မှလည်းရန်တော်လေးကျင့်နေတာကိုကျွန်ုပ်လိုက်ကြည့်ရင်လူအတားတွေကိုဘေးကထောက်ပြပြောဆိုနေတယ်ဒီအချိန်မဲလုံးရောက်လာတယ်ဒီမနေ့အေးလိုက်တာဗျာခါတိုင်းထပ်ပူအေးနေတယ်လို့ပဲကိုကြီးဖို့တည်းတပွဲလောက်ဆရာတပည့်သွေးပူအောင်တိုက်ကြည့်အောင်အေးကျွန်ုပ်လေးမင်းပညာကြီးဘလောက်တိုးတက်လဲသိကျင်နေရစမ်းကြည့်အောင်တခုပြောမယ်နော်မဲလုံးညစရာမလိုရန်သူတိုက်တယ်လို့တိုက်ကြည့်ကောင်းပြီကိုကြီးကြားသလားလို့လုံးလိုက်လေမဲလုံးကဝစ်လာတဲ့အနှွေးတွေကိုချုပ်ပြီးသွေးပူလေးကျင့်ကလှုပ်နေတယ်။ကျွန်တို့တို့နှစ်ယောက်မျက်နှာချင်းဆိုင်ရက်ကြတယ်။မဲလုံးမင်းမဲအရင်စတိုက်ကွာ။နားပြီနော်ကိုကြီး။တတိထားတော့မဲလုံးကလျှက်တစ်ပြက်ပြေးဝင်လာပြီးကျွန်ုပ်မျက်နှာကိုလက်သီးတစ်လုံးပြစ်သွင်းတယ်။ကျွန်ုပ်ကလက်သီးကိုလက်ဖြံနဲ့ရိုက်ဖယ်တဲ့အချိန်မဲလုံးပေါ်ပါသွက်လက်စွာခုန်ကန်တယ်။ကျွန်ုပ်ဘေးကိုလှင်မြန်ရှောင်တင်းရတယ်။ရန်တော်ကလေးကျင့်မှုကိုရှက်ပြီးကျွန်ုပ်တို့နှစ်ယောက်တိုက်ပွဲကိုစိတ်ဝင်တစားကြည့်နေတယ်။ကျွန်ုပ်တို့နှစ်ယောက်ကတကယ်ရန်သူတွေတိုက်တယ်လားတိုက်ခိုက်နေတော့တိုက်ပွဲကတဖြည်းဖြည်းပြင်းထန်လာရင်ကျွန်ုပ်ကမဲလုံးနဲ့တိုက်ခိုက်ရင်စိတ်ထဲမှာမဲလုံးကိုချီးကျူးနေမိတယ်။သူရဲ့အာသာချက်ကခြေလက်တွေကိုလင်းမြန်စွာအသုံးပြုတိုက်ခိုက်နိုင်ခြင်းပဲ။တက်လုံကောင်းတဲ့အပြင်လက်သီးချက်အခြေခံချက်တွေဟာအာပါပြင်းထန်တယ်။လင်းမြန်မှုနဲ့ခွန်အားကိုအချိုးကျပေါင်းဆက်ပြီးတိုက်ခိုက်နေခြင်းဖြစ်တယ်။ဒါပေမဲ့တိုက်စစ်တီးတန့်ဖွင့်လို့ဟာခွက်နေရာတွေပေါ်နေတယ်။ကျွန်ုပ်မဲလုံးတိုက်ခိုက်မှုကိုရှောင်တင်းရင်ဟာခွက်နေရာကိုလက်သီးလက်ဝါးတွေနဲ့ခက်ဆက်ဆက်ရိုက်ပြီးထောက်ပြရဲမဲလုံးကတိုက်ခတ်ရင်ရုတ်တရက်အရှိန်မြင့်နေအာကုံတုံးချင်းဖြစ်ရတူတယ်။ရ
Nhiya si dhe lu ni mian ne lati, chi kan jat dwi, tao shao chanou tan wen la ro, chanou mpo sa wen me, tari ji swa tha bi ro, ka kwe shao tain ni yare. Chanou tu ni yao tai wue o, a chao mati duri mian dwi twae, shan pin lu ti ji tai kai ni ra lu ten twa nai ne. Ohi man tuin ta, la chanou dwi a shi ne, a ta jen ti gai mi ya tuan la re tan dwi ne, su nyan swa si nye. Do yao me lo, mo la vi. Chanou tai kai ni ya ni nao go so yin pyo lu, me long le shan lai de. Chanou du niyao chanthi uru ee niye chay ma, chui di di cha niye. Ku me loa to hou ta ve, ku po di wang leye du shen nai ne. Ku iya tai ta ta, kan si aap yu ta lu, leye du shen nai ne lu tiya la shen nao ya. Nao bingo ten long chui ta ta re, nga aagong tong miyo amya tai ta ra, sa tai ten long cha la ma. Nga tai ta ria, minne pai ne shen tu anai ta ya ra. Ku yu shen mu pep shen nai maam le shen nao ya. Ku me loa to yi gao ma re, ku lu jen mu ta bo, shen tu ta sui. ดีแท้ใส่ลูกไปใจจะแพ้ลูกมันเร็วแต่แกปัญญาเชียนยันตมาวิจารณ์งานว่าเชียนบุบมันเร็วได้ใครเองจะแพ้ใจไปกันพาลูกนายเนี่ยข้ามมาอย่าละไอ้ลูกมีเรื่องกูอยากจ้วนเจนเลยจะโน้กากูเปียบออกมาโม่ปันสาเลี้ยงเนี่ยใจไม่ลงในเชียนเอาเปียสูนี่ใจโน้ยาชินวินเนี่ยกางยิ้งเงยใจจะไปกันกูเปียสิวชูนายโน้ยาตาหนีบ้าท้ายกางยิ้งละเอาแต่ลีอุยเนาะพาลูกเลยแล้วลูกว่าฮ่าจะเอาบ้าแต่ลาลูกมีจีระ สิเนนาเปียงมาเปียวเนาะอุยเนาะกองยิ่งเปาหนามยาบ้าแค่หลุเลยกุยบุรีทมิซามะกองเปียวเนาะนี่เฮ็ดชะตามะกองลูทมิมะซาไหนอูเรอูแม่ลงเปียวหาตะเกลาอูซามะกองล่ะแต่เจ้าทมิซาเนี่ยหลุเทนตาอ๋อที่กองนี่เปียวหาไม่เจ้ามาเนี่ยหลุมาทาช่วงนี้เปียมิทมิเนี่ยจะลงเราซาเนี่ยมะล่ะหน่อยยาไอ้แท้สายไปเปาตัวมาบ่หน่อยยาเลยยาตะนี้แท้ตะนี้ปูเปียวซากองล่ะลูลูว่าว่าบิมะลงซาไหนมาเราซูเนี่ยบิ มะกองตะคาตะลีลีฉะซ้ำมาลาไทกองยิ้มมองซ้ำเมจนุกูน้อยาเนี่ยจောက်ตุ้มหมู่เจ้นซีนี่เดฉันน้องเนี่ยเมลอน้อยาเปียงซีนี่เดด้วยตูรู้เจ้นซีอะถ้ามะหมั่งมาตีตั้วจาบ่เมกูเมลอกูตาว่าหลุไม่มาฉิดแต่ตุยล่ะจ้ามะตีหยาเตียวคูดีรอเอซีบ่าเวตีนเอาตะกาลาไปแม่สีตีดาวนาวบลูลาเมเล่รอมะตีอูตูมะรีเวช่องเปียวเปียวเมมะไม่อยู่รอล่ะไม่อยู่หลุรอมะหอบบ่าว ตะเกชิดใจเดตูตุยเนาะยูมาบ่ตะคูรอไอ้หนูชิดใจยามเมลูมาตุยเตียวจนุตุลูซุจินุยเจนตอกบีกองยิงงะไฉกูอุงตีเจซ้าเนยโชท้องทาเรนั่นท้องหลอรุเนต้วยผ่านซ้าตอกเยเจ้าเตยยาเปียวสุนีจายนิเลซาซ้าตอกบีเยเจตะนุตีตะมออิ่สะบีเตยานูรออิ่มมาน้อยามะตุยหยาวเชรีเมสีตวานียาลาตินเต็นไลท่านตวานีลามะซูนายจนุมุซูฮาวติยอกท่านเวทาเรตูมีตะนะตะละกูไตฉุบี ดูว่าดาวิเสียสีนี่จะโน้ปากเงินท่าอเมริกาเลยดูมีตระหนักออกกันลุยย้ายหนุ่ยเนี่ยเมลงเชนสายเสียเปียสีตัวไปหมดแล้วแทบจะแลอติเวทาราดีใจชอบตาเดียวจะโน้ชันดวงเวลาเลยอุปโภคเดียร์ว่ามาไล่เดียร์เจ้าคู่ลากันไปเลยเอ๊ะกองเลยลากันไม่เปลี่ยนเลยกว่าจะโน้ชอบเจ้าเสียหรอกคนลุดเดียร์สูรุเวซ่าเลบีทรักเกอร์เลยเจ้าชอบดอกเอเดวิชาวเนียดุยยาร์เลยแต่ต้องเสียจอยเวจิงกันมิวต์มีเดียวเนี่ย มิวตาเดียวตุยอะไรพอดีชาวปีลาฮีลาลาชิวลาเกจารัวจันุกุขอเรื่อยจ้ะชิวตัวบีอุชากระโดดเลยจารัวพี่จะไปรู้ขอนุตตาปากิสามยังไม่เสียชินุบาลีพี่ดีอาตะการีรุลิมยามะกุยได้ปากกาลีตุรุจวาเสียรัวพงจีเงี้ยเสียไปคือตุรุจวามาเจตนาตะคูจงนี่ยาเร่เด้พงจีเนตะการพอดีเจ้าเสียพงอุปยอบยาทาบุรุจงนี่ยาเร่เจตนาอุกุญีเปิบุ ตะกาพูดีอ่ะขอลุ่นไล่ตาไปอาเกษาเลยพลูเจตนาเลยตุรุมีพงจีเสียตมาสุรอกูญีเปี้ยเปียงเปี้ยสิเจเนมาพูดีแล้วเสียจุยลุ่ยเอ๋ยเลยพงจีอูเปียวแกเกเอซีสกาเปียวเจ้าเต็มมาเปียจะไปรอตั้งไหนเนี่ยเกษาสุยตั้งไหนส่งกูญีเปี้ยบ่าไหมเดี๋ยวไม่สุรุ่นเลยเมียตายิ่งเกษาเอซีสกาเปียวเจ้าฉันเนี่ยอุตวายาวจะโน้อุสามีเจ้าบัวเส้นหล่ารอเลยเมียเนี่ยเอาหน้ากันไล่ไล่ เจ้าดวงอุตันลงมาด้วยเอาซีเป็นซีอุชาวตั้งหมดแต่ตัวเองเท่านี้อุตันลงในไทยนี่จะกูเปียมาจันนุเนี่ยเอเตลิมยาไทยไล่ใจจันนุเนี่ยเมียพูดดีนุเข้าไปจันนุก็มุสูสุรมุสูเนี่ยตัดใส่เนี่ยลงมือเป็นน้าเลยเหรอจะหาวิมัดแต่พูนุจูเปียวเปียสิโอเคจันนุเนี่ยเมียตู้จ้าวจ้าจันนุเอเอเชียมาทุยนุเข้าไปเจ้ารู้เปียวเปียนุกูพูดดีจังหนุจ้าบุไปเราเปียวชัวมุสูชัวเลยกูพูดดีเนี่ยเมียจ้าบุใจ
တုတ္တဆိုတဲ့လူကကျွန်ုပ်ကိုချီးကျူးလာလားမြောက်ပင်လာလားမဆိုနိုင်ပြောလာတဲ့စကားတွေကိုကြားတော့ကျွန်ုပ်မိခင်ပြောတာကိုကြားရောင်ပြီးကျုံနိုင်မိတယ်နင့်ကိုလူတွေကသူရဲကောင်းလို့ပြောဆိုမြောက်ပင်နေတာနင့်ကနေသူရဲကောင်းလို့ထင်နေရလားနင့်မိမကမကယ်နိုင်တဲ့အကောင်းမိခင်ရဲ့စကားတကယ်တမ်းအမှန်ပဲဖြစ်နေတော့တယ်လာရင်ကိစ္စပြောပါအောင်ကိုတုတ္တကျွန်ုပ်တက်နိုင်တာဆိုရင်ကူညီပေးပါမယ်ကိုဖိုးတင်နားလည်အောင်လို့အစရှင်းပြပါမယ်ကျွန်တော်တို့ရွာပကိုးယူမတောင်ကြီးနားမှာတည်ထားတာရွာနမယရကန်းစင်လို့ခေါ်တယ်ရကန်းစင်ကျွန်တော်တို့ရွာကိုသိနူလားကိုဖိုးတီရောက်ဘူးနူလားမရောက်ဘူးပါဘူးကျွန်တော်တို့ဥဟန်မောင်ဆိုရင်လူတယောက်ရဲ့ရွာနမယနဲ့တူလို့ပါအသက်ကြီးပိုင်းနေရပါတိုင်းစီယာကြီးဥဟန်မောင်လို့ခေါ်တယ်ကျွန်ုပ်စကားဆိုငိန်သက်စွာရှိနေတဲ့ထွေးဤဆိုတဲ့မိန်းကလေးစက္ကနဲကိုခနာတစ်ချက်တုံလှုပ်ပြီးမျက်နှာပြက်သွားတာတွေ့ရတယ်ကိုဖိုးတီကအဲ့ဒီဥဟန်မောင်ကိုသိနူလားသူနဲ့ဆုံဘူးကလားအခုရောရှိနေသေးလားတောင်းပန်ပါတယ်ကျမစိတ်နှောသွားလို့မိကုန်းနေဒရက်ဆာဖြစ်သွားတယ်ဥဟန်မောင်ကြောင့်ပြောပြပါလားကိုဖိုးတီအဲပြောပြပါမယ်ဒီလိုပါထွေးဤဆိုတဲ့အမျိုးသမီးကဥဟန်မောင်ကြောင့်အလောရကြီးမေးလာလို့ကျွန်ုပ်အံ့ဩမိတယ်ကျွန်ုပ်ကလည်းဥဟန်မောင်ကျွန်ုပ်တို့ရွာဖုံးကြီးကျောင်းကိုရောက်လာတဲ့အချိန်သူ့ထံမှာတပည့်ခံပြီးကိုကံပညာသင်ယူခဲ့တဲ့အကြောင်းတွေပြောပြလိုက်တယ်ဒါဆိုဥဟန်မောင်ဆိုတဲ့လူကြီးနဲ့ကိုဖိုးတီကဆရာတပည့်ဆက်ဆံရေးဆိုတော့သူရဲ့နောက်ကျောင်းရာဇဝင်တိမာပေါ့ပြောပြလို့ရမလားကိုဖိုးတီဒါကကိုရီးကိုရာကိစ္စမျိုးပြောဖို့ညင်းမရစေအခုလုံနဲ့ဆက်ဆံမှုမရှိတော့အခုလောက်ကြောင့်ပဲပြောရအောင်ဟုတ်သားပဲထွေးရည်ဘာလို့များသူများကြောင့်မေးနေရလဲကိုဖိုးတီကိုအားနာစရာကျမဘဝအတွက်အရေးကြီးလို့ပါဥဟန်မောင်မှာသမီးတယောက်ရှိတယ်သူသမီးကသူ့ရဲ့တပည့်နဲ့လိုက်ပြေးသွားတယ်တပည့်ကဓမြတိုက်ဆိုးသွန်းနေလို့ဥဟန်မောင်ကိုယ်တိုင်ဖမ်းပြီးဥပရေလက်ထဲအပ်ခဲ့တယ်ဒီလိုမျိုးပြောခဲ့သေးလားကိုဖိုးတီဟုတ်တယ်သူ့အကြောင်းရွာလူတွေသိကြမှာပေါ့ကျွန်ုပ်ဆရာကြီးဥဟန်မောင်ဆုံးတာနှစ်တော်ကြာပြီသူ့သမီးရှိနေအသက်တော်ကြီးလောက်ရောပေါ့ဆရာကြီးမြေးဆိုရင်လေမထွေးကြီးတို့အရွယ်လောက်ရှိတော့မယ်အမေဆုံးတာ10နှစ်လောက်ရှိပါပြီအမေကသူ့ဘဝတစ်ချောင်းလုံးအဖေအကြောင်းအဖိုးအကြောင်းမပြောသွားခဲ့ဘူးအကျမ်းမလို့အိမ်ရဲလဲတော့မှသူ့ဘဝဆက်ကြောင်းတွေပြောပြခဲ့တာတန်းဆူမထွေးရီဟာဟုတ်ပါရဲ့ကိုဖိုးတီကျမဥဟန်မောင်ရဲ့မြေးပါဗျာကျွန်ုပ်အန်အားသင့်ရတော့တယ်အဖေကတေတန်းနဲ့ပြစ်တန်းလျှောက်ပေါ်ပြီးတသက်တကြုံကျသွားတယ်အမေကကိုဝင်အရင်မှနဲ့လောကရန်ကိုခါးစည်းခံခဲ့ရတယ်အဖိုးဥဟန်မောင်လည်းလုံးဝအတွေ့မခံတော့ဘူးကျမကိုဝေးပြီးရတယ်အဲ့ဒီရွာပြောင်းပြီးတခြားတနေရာမှာဇက်မြုပ်နေတယ်အဖိုးစိတ်နာလို့ဇက်မြုပ်ရှောင်းနာလို့ပြောရမှာပေါ့အမေကအရွယ်ကောင်းပြီမေနောက်အိမ်တော်မပြုတ်ပဲနဲ့ကျမကိုကြုံရကြပန်းလောက်ကင်ပြီးကျွေးမွေးပြူစုစောင့်ရှောက်ခဲ့တယ်။ကျမအဖေကြောင့်မိသားစုဆွေမျိုးအကြောင်းငငယ်ရသိကြလို့မေတေးပြီးလို့ပဲသိရတယ်။ဒီလိုနဲ့ကျမလည်းအရွယ်ရောက်လူလားမြောက်တော့အမေကိုတလဲပြန်လဲပြူစုစောင့်ရှောက်ပြီးလောက်ကင်ကျွေးမွေးခဲ့တယ်။မိမသားတယောက်တည်းပင်ပင်မှန်မှန်ရုံးကန်ပြီးတော့ကျမကိုလူလားမြောက်ကျွေးခဲ့တဲ့အမေကိုတလဲပြန်ပြီးပြူစုဖို့ယောက်ျားမယူတော့ဘူးလို့တော့ဆုံးဖြတ်ခဲ့တာအိမ်အောင်ပြုတ်လိုက်အိမ်အောင်ရှင်အမျိုးသားအမေကိုညှို့ညင်းလာနိုင်တယ်လေအမေကျမ်းမာကြီးချူကြပြီးအိမ်ရဲလဲတော့မှသူ့ယောဂအခြေအနေသူ့ကိုယ်တိုင်အားမရတဲ့အခြေအနေမှာအမေကကျမတို့မိသားစုဇလံကိုပြောပြလာတယ်တကယ်လို့သူဆုံးမသွားရင်ဝေးရမျိုးပြန်မှုပြောလာတယ်နောက်ပြီးတော့အဖိုးပေါ်မှာသူ့ရဲ့တလွဲမာနာကြောင့်ခြေရာဖြောက်ပြီးရှောင်နေမိတာကိုနောင်တရတယ်လို့လည်းပြောတယ်။ဒါကြောင့်အဖိုးကိုတွေ့ရင်တောင်းမှန်ပါလို့ပြောလိုက်တယ်။အတူချုပ်ပြောရရင်တော့အမေဆုံးသွားတော့အမေပြောပြရရကန်းစင်ရွာကိုရောက်ခဲ့တယ်။အဖိုးဟန်မောင်ကိုစုံစမ်းကြည့်တော့တိမ်တကားပိတ်ပြီးရွာထွက်သွားတာ။နှစ်အတော်ကြာပြီလို့ပြောလိုက်။ဒီမှာလေးရဲရွာလူကြီးတွေကိုဒီမှာဘသူပါဆိုတာပြောတော့တရွာလုံးအံ့အားတင်တာပေါ့။ဒီလောက်နှစ်တွေအကြာကြီးပြောင်းနေပြီးမှရွာကိုရောက်လာတော့အံ့ဩကုန်ကြတယ်။ဥဟန်မောင်မြေမှန်သေးကြတော့ကျမတို့စီမျိုးတွေလာတွေ့ကြတယ်။လူဝတ္တာတွေကူညီစောင့်ရှောက်ပြီးအဖိုးအိမ်မှာပဲနေခိုင်းကြတယ်။တနည်းကျော်နှစ်နှစ်လောက်ကြာတော့ကိုတူတာနဲ့မြစ်တံမျှပြီးတိုးတိမ်ထူထောင်လိုက်ကြပါပဲ။အဖိုးကြောင့်တောက်လျှောက်စုံစမ်းနေ။တရင်တီးကြမရခဲ့ဘူး။အခုကိုဖိုးတီပြောမှပဲ။အဖိုးဆုံးပြီဆိုတာတီးခွင်ရတော့တယ်။အဘဥဟန်မောင်ကကျွန်ုပ်လူပြိုပေါက်အရွယ်ဟာရွာဦးကျောင်းကိုရောက်လာတော့ဆရာတော်ကအခုဆရာတော်မဟုတ်ဘူး။ပထမကျောင်းနိုင်ဘုံရင်ပြန်လွန်တော်မူတော့မှအခုကျောင်းနိုင်ဆရာတော်ရောက်လာတာအဘဥဟန်မောင်ကလေသူ့ဘဝဆက်ကြောင်းကျွန်ုပ်တယောက်တည်းကိုပဲပြောပြဘူးတာ
ကျွန်ုပ်ကလည်းတခြားသူတွေကိုအဖအူဟံမောင်ကြောင့်မပြောပြဖြစ်ဘူးတိုက်ဆိုင်နေဆိုရမလားမကြခင်ကနန္ဒကားချောင်းကိုတွားရခဲ့ရီမှာဆရာဘအူဟံမောင်ကြောင့်တရိယာပြီးရှန်နာကိုပြောပြဖြစ်တယ်အဖဟံမောင်စိတ်ထဲမှာသူ့တမီးနဲ့မြေးပေါ်အပြစ်လုံးမိတယ်ဆိုတဲ့စိတ်နဲ့တည်တဲ့အချိန်နေသွားရတယ်သူတောင်းမှန်ပါတယ်လို့လည်းပြောခိုင်းသွားပါတယ်မထွေးရန်ကိုရှိုက်နေတော့တယ်ကျွန်ုပ်ဆရာသမားမိသားစု
ตัวนี้ก็เปลี่ยวๆว่ะจนูจะไหนลูกกูเลยไล่เปลี่ยวกูยิ่งไปบ้างไหมมาจะไหนเนี่ยกิจสารส่วนเนาะจะยังไปไหนก็ไม่จนูว่ากูพูดดีจนูว่าชัวร์มาลูกเอาไว้ท่องท้ายตัวเดียวป่ะลูกเอาไว้ต้องไว้เราสิบไปลูกเอาไว้สุราสิ่งเงี้ยเองต้องเปลี่ยนติดลงใจหนุ่ยใจเพียรมาเส้นสาวไปติดลงหนุ่ยเส้นโมเดลหนุ่มสวยหล่อเลยเนี่ยลูกเอ็ตลูติดลงหนุ่ยคุ้ยใส่เพียรเต้าจ้าระแต่แค่หนุ่ยทูบี ตัวอย่างไม่อยากมองหนูอยู่สิเนี่ยเงี้ยเถอะแม่ตาพี่ลูกยามไม่จู้แต่แค่พี่อยู่ในใจได้แต่แค่มองหนูในใจเลยจู้เนี่ยยิ่งยันยาพี่แกไปอ่ะแม่ตาพี่ยิ่งสวยเลยไอ้ยิ่งเจ้าใจลูกเต็มแม่สวยสวยตัวใหญ่ปอดเดียวเอาเดียวสวยใจเสียงบอกว่าเดียวเทนี่ตัวลูกไว้เสียพี่เถอะลูกหลังเจ้าเลยไม่ต้องเสียบุเต็มแม่สวยสวยอย่างตัวลูกหลังเจ้าเจ้าไหนลูกสวยหลังเจ้ามาสวยนี่ยันเนี่ย ล้วนเงี้ยไหนติดคุยเจ้ามาแต่ยายเทปยายล้วนตัวไว้มาลูกในส่งเลี้ยงเราชีวิตล้วนดีติดเป็นคงเลี้ยงอาซาบีเป็นติดลงด้านหนุ่ยชาบูดีตีนี้คงตีนี้กันเป็นแม่สอนเลี้ยงยายเอ๋อล้วนไว้ตมาไปต้องตะขาดใจจะลาแค่อันนี้ส่งจ้าได้ใจลงเงี้ยเลี้ยงกันเก้าหล่อล้วนไว้ตัวยานี่ต้องเลี้ยงไว้ที่เพื่อนไหนที่ลูกนี่นี่ไรลุงเงี้ยจะไปเล่ากันจู้จ้าเจ้ามาล้วนตัวสวยลูกจะไป ก้าวสู่ว่าด้วยเรื่องลุ้นเต้นซาตรีไปลุ้นก้าวสู่ว่าด้วยเหรอล่ะจะโน้ตอะไรซาที่โน้ตเห็นอะไรเปล่าทำให้แม่มาหอบุโดดแต่ตุ่ยไม่จ้ากันหน้าด้วยหน้าใจแต่ข้าสวยมูซูเดียวจีเรกองเปลี่ยนเลยจ้ะที่ตัวลุ้นตัวก้าวมาลุ้นเราโดยงันในช่องนี้อันนี้ลุ้นเดียวทั้งหลายมูซูเปลี่ยนใจจิ๋วไปเผาอุรีเตวิทเท่าบีอ๋อใส่ในซาหนิลุ้นเลยอุ้ยคุยในสวยเท่าบีตัวแต่เย่เย่ซาหนิมูซูเป็นเลจิ๋ว มุกซูเป็นเล่จีโร่มุกซูเลยเจ้าบีชาวต้องพี่โยจโนยล้วนไว้ตมาวิจงยาปูซูเลยเห็นซาลีชาวโดเรมาล้วนตมาวิยาตุกันวิทางใจเอจันนี่ตมีนตะกาวมีโยยาไว้เชฟโยซาเต้าบีปูรารีมีบ่งนามามีเกนเนเน่เนปูบีเจ้าใจทาบีโยตันนี่คงเป็นมาลุยาไว้สโซเอียวเวงเกจายล้วนตมาเดียวกาไปเทชินาบีนาพีตัวจันลุยาไว้โนไลเอียท่าใจบีมีบ่งบีหูจีโร่ดูเดียวกามีบ่งบีมาเงาโตไท ล้วนตมาอุจจอบีบีตุลุจัดใจทายตาลุยทำไมในเฮนิซาเนียตุยลุล้วนตมาเลยแล่นตัวเลยท่านี่ตุลีตุลีสูบีแล่นมีโอสเปนสุขพานีเจ้าเสียกาวเนี่ยปงเสียเนี่ยลุที่เอากาตัวกูเล่ไหลท่านี่ล้วนตมาเลยแต่งกงออโรจะช้าตุยบ้านแล่นนู่เลยล้วนตมาออไลลุมาเก้าสัวโตเร็ววิ่งพี่ตัวเลยจะช้าตุยนู่โรมาเก้าสัวมาตุยยาบีเมตตาลุยโจเนียทำไมจะนารุยโจเนียตุยยาเลย ล้วนตมาเลยตู้จงยาลาวิวจะช้าตู้วิวเปลี่ยวเปล่าจะช้าตู้วิวเลยเจ้าแลบีมันนั่นโมเลนานี่ชอบเพียงแค่ใจจะช้าล้วนไว้ยาลูเรเล่มาเก้าสัวตู้วิวสูบจีน่าจ้าประตูมาโตมาเจ้าเวงเจ้าโตมาเจ้ายาเราตู้เล่ลงมาชิจะโนเลสีวายมันเล่เป็นนายของบอบยากูลูเรมูซาตาวูจูดิงวีทบีทาราวิโอคู่โตมาเจ้ยาลูซาเสียมชินูสูบีทบีนี่ยาลาวิเน่ใจจะโนเล่ลงบ้าบ้าเราไหม ที่กิจสารที่ฉันเอากุญแจเชื่อมไปว่ากูพูดดีนี่เปล่ากูตู้จ้ารู้จ้าลุยอ่ะที่กิจสารมาเพี้ยเชื่อมเจ้าละมาเพี้ยเชื่อมไม่ได้มาลาบยาชัวร์กันมุสุริอู้สาวบีอ๋อโดดเอาเนี่ยคุยเนี่ยโดนนิสัยคุยตรงนี้ก่อนแทนจะดูเนี่ยตีตัวเลยมุสุริเจ้าละรอหงกตัวเลยลูกเจ้าเลยมาเก้าสัวเจ้าเจ้าหนี้ยาเลยเถอะวันเด็กเขาโป้ลาบยาเลยมึงอะไรโดดแต่เด็ดตัวเลยกูจ้ะดูที่เขาตีตัวเลยมุสุริโดนนิสัย มึงลงมาชามาดูตู้แชมป์อยู่ในลุยลาลาติลูปงนี่แต่ละไม่ใหญ่เดี๋ยวสานี่เอาสาโตใจเนาะกูว่าปงลาไล่มาเก้าสัวปงลาไล่เนี่ยชาตาวิเลยโตแค่ดุยดีอะเนี่ยมีจวนเจนเนี่ยมุสูริโอขอบิโอมันในนิ้วละจะลาดุยชาเนี่ยมีจวนเจนเนี่ยมุสูริยาวเย่จะช้าชาเรียมุสูริยาวเย่มาเก้าสัวเนี่ยหัวในนิ้วโตจะตัวใจมุสูริยาวเป้แทงยาวิเนี่ยชาวเจ้าไหล
จูจ่าตองดันไปกูช่างตัวเลยเด็กจูจ่าตองว่าตองเจ้าสีเดือดเงียบเบียวโตนั่นเด็กท้องเจ้ามิวซาเจ้าดื่มยาลุนั่งกูรีบอเลยแต่ยาชาอะไรมูซูเบียวน่ารอวันโตตันยามาจ้าพูนี่ตุยลุเปียมลุเล่าโตเจ้าลันเสียเฉยเนี่ยมะกังสัวตะกาวเวมิโอไต่ไข่เด็กวันนี้มูซูรีวเวมิโอกู้เพ่ไต่ไข่เดือดลุเบียวเลยมูซูเบียวบอกว่ามะกังสัววัวมาไต่พูเลย ฮะทุเรศทุเรศเนี่ยเนาะกูตัวเด็กวันนี้มะกังสัวจ้าสัสมูรอชิเมเทเน่มาพิจารณาเอาเปล่ากูส่วนจะนอนรู้จ้าจริงสาเต็นเดลูพี่เนี่ยบีชาตาวิเล่โตมาเตยโรโตตาวมีคนนี้ตุยสุโรชาตาวิเล่โตแค่เจ้าเนี่ยเลยแต่เนี่ยมะกังสัวก่อนเนี่ยหัวจูจ่าจังจังเป็นมาคู่อ่อนเนี่ยตีใจเลยตีใจตลอดชีเดลูมั่วสุริพิจารณาไปจูจ่าจังมาคู่อ่อนเนี่ยพี่ผมยาเลย ปองคูจะนิยามยาเราที่เกี่ยวกับจันโอเลสเวนซายลาเกบามีกูตุจ้าจันโอยังกันสิ่งชอบลูลายาเมสวาแลนยุงเกบ้าจันโอลูรีเลปาลามาโมลูดีเซียเอลูเตอโนซีเซนเปียทาบ้าจันโอดูนักต้องเลียด้วยเจ้าลาเกบามีกูพูดถึงลาเมสุลูวันตาลาบ้าบีดูว่าจะอาลงซีเซนทามีจันโอลูเลมยาโรลูลีริชินุมันเป็นเพียงยาเลมีกูพูดถึงที่นี่ยานยาสาวจันโออิมาจุยเบียสิ จันโอลุลุเบียวเข้าใกล้เลยไหมเก็บยาจันโอเองขนาดเปียแล้วไหมกูตูดานี่มาทุยจันโอลิมยาเนี่ยกูนึกเสียบีองจีจังอาทัวร์ลากเลยอาบ้าเฮียมิวมันมีอะไรไม่ทุยอะไรเปียทุเซนี่จังยาวเชิงสายเชี่ยเชี่ยมามุเซงเวนซามีเลยเอ็มมาลุซงจะส่งเจ้าหนีใจเมื่อเราโนลิมยาตาวานี่จะนั่งรูสินุยจังไว้เพื่อตาวยิ่งเห็นแล้วว่าเราโอ้ยเปียวสูนีใจน้อยอันนี้เต้นเต้นเลยอะ เนี่ยเอาเทตีดูเจ็บเบียวบารีตบอจ่าเรมสูนายชิมอนี่อะดุยอะไรฮะคุณมาคุยพูดดิตุยสาห์เอาชาวนุตัวดุยเบียวยันลาวินโนยะตาว่าท้องเสียใจจะโน้มยันอะไรเป้าก็ยังเศร้าเบียวเลยโนยะตาว่าจะตีบีมุสก้าคอนโดมาเปียเมตาวีจะคอยตัวแค่ไปยูนาบีเลยเต้นเต้นไรตู้อยู่ท่าเจ้าเจ้าไอ้ลุไล่เดตีกิ้วใส่ไปมากูอยากจะเช็ดดุยโชว์ไปละมากูตาว่าไม่มาเอ้ยลุเลวไปละ กูตาว่ามูลายพิสูจน์ไปละคลีเดพันเนสโรตัวเราไปวิ่งไหมมาขยันจ้าบ้าเช่าเปียวนี่คลีอากูตาว่ารุ่นเลี้ยงยาเราไม่ทิ้งยาเบากูตาว่ามีเวทเช่าเทียนี่ด้วยตาเวตาว่าสก้าโตมยาเลยจะเพลงตู้เดียวเทตั้งยันเปียวนี่เปียวบอกกูพูดดิไปตัวนี่เลยจะนอนรู้เช้าเนี่ยจ้าบีเสียเราคนรู้พงจังตัวอะไรเช่นนั้นยี่ทุ่งเสมาละปากิสานเลยที่นู่นก็ตาว่าละเทมากำลังชินี่ละเสียอยู่อัตรอันนี้ชิลุ ตู้เย่กล้องเราทิ้งได้หมดชวนลูกจีเนี่ยได้ไม่นี่จ้าจันโอกาเดเซนเอเบียเสียรอสิวปูเบียเมย์เลยฮะมาลูกจันโอกล้องเราอะไรมาเลยจันโอกล้องเราชอบปาดูข้าไปหนูเลยกล้องเราไม่อะไรอย่างเบียชอบไปขนาดผิวช่างนี่ไหมตาแต่หน้าบอกว่าพงจีวิหนูยืนยันเลยไม่เอเซโตยังสิ่งเหล่านี้เท่เนี่ยแต่ตีหัวกล้องเราไปตัวอะไรไหมจำไม่มาเลยเบียคุ้มมาชอบมาเอาเงินซะจ้าเนี่ยจันโออายุไม่ชั่ววันเลย กำลังมาเดียวเพื่อคุ้มมันไม่ยากสักอยู่เนี่ยแต่ว่ามันก็แค่สานี่เราจีบีจันโอยี่เจนเซโกเอามาท้าไหนลูกอาปาเดียจิงไล่ตัวเลยแล้วแต่ว่าตาว่ายาเสียเราเสียที่จีนเซมันนี่เนี่ยยี่จีนี่ไหมถ้าเกิดลาลูกยาเล่นอะไรจ้ะตัววัดดีกูยิ่งพูดดิพงจังตัวเอกสารเยอะเปล่าอีที่นี่ทุ่งเซนี่ได้ใส่หมวกตะคุ่นเนี่ยขยี้ทัศน์เสียกิสาจงไล่ไม่ลงจันโอกูกูกันปัญญาเตรียมไปเลยอาบ้าแฮมเอาเนี่ย ตัวยามีตาสูสันแล้วเช่นส่งอาลงตีเอาเปลี่ยนเปลี่ยวเปลี่ยนอะไรเดียวเนาที่นี่เจ้าตัวเราก็ตัวตาเนี่ยมาทุยลิมยานี่ทุยเดียวตัวลายเจ้าว่ามาคังสัวตะเก่าเนี่ยวงการตัวลูกชามาต้องเจ้าเนี่ยลูกมักสู้ชาทุยเช่าลาจีพี่เบียวมันมีลิมเมสก้าสมียานี่อาบ้าฮะมาทุยอภูพี่เนี่ยเจ้าเนี่ยเปลี่ยวเปล่าอาลงอาติงกงเนี่ยฉันเอาอาบ้าฮะเจสุจุยสิ่งนี้ตัวลูกแค่สานี่จ้าบี เสียหายเจสุสเตอร์นี่เนี่ยที่เกี่ยวกับเส้นทางมาไม่ช่วยกูยิ่งส่งเพียรทายสิบปีเลยลุไล่เขี้ยวลุยาเลยไล่เฉลี่ยนี่เขี้ยวลุยาบ่เลยจะนอนหรือไม่นี่จะไม่รู้มาขอเลยสุไลมาไปเสียหน้าเปลี่ยวหน้าสกับเชิดเลยไม่มางั้นไล่ตัวเจนเลยอาป้าเห็นสิมาได้ยังปีนี้มันเตี้ยไปไหมกูยิ่งพูดดีเสียดเส้นปีนี้เตี้ยละอาป้าเห็นปีนี้เยอะสุดเลยตัววัยเด็กนี่เนี่ยเจสุสี่เลยอาเจ้าไล่ตัวเจนเลยไม่รู้ว่าเต้นเต้นอะไรของขวัญเจ้า
กูตาว่าลูกไม่มาเจ้าเดี๋ยวแหวนเบี้ยวจ้ามาหมดละกูอยากเจ้าติดขาเจ้ามาแค่ไหนไล่ตัวกูไม่หรอกจีจีนั่นเนี่ยขึ้นอยู่เลยใส่เนื้อชาเลยเต้นเต้นไรอ่ะตาว่าเนี่ยนายเสี่ยมีเจ้าไรลูกอาลงสีม้อไล่จ้าเลยก็มาละไม่กูตาว่าอยู่ไม่รู้เลยไล่มาละมาไล่พูนละทีนี้คุยยี่มีว่าเราจะเจ๋งจงเจ้ามาเจ้ามาไล่ยามาบ่มาข้าวสู้ว่าผ้ามีปูใหญ่เบี้ยวแต่ยังสาดใจดูปูยามีทีนี้ว่ามายิ่งมาจะนายเงาลูกจะโน้ใช
ตอนนี้ก็กำลังใจมีชาวตัวนี้รู้สูบีมีเจ้ามันนี่อาจจะมีล้านตัวเลยใช่ไหมปู่วานี่แล้วก็อีสิไอ้กูไล่เสียไหมพี่เสียดอกูยูพูดดีเปียมาเนาะมีเดี๋ยวพาลูกเปียมาเลยกว่าเมื่อลงตัวไปจะเอาเปียมาบ่ฮะมีเจ้าสั่งจะเจนอสุดทิ้งเอาวิสุขเฮโร่ฉันบอกวิจารณ์สูบีวิสุเรียที่เอาต้มยาสีเทตาอะไรอีเขาเดนี่อะไรฉันบอกวิตีแต่เลยกูไม่ต้องดีบ่ ลูกแดนลีพาลีลงมาลูสู้ท่าภาษาไม่ใช่เสียงสาวนี่เนี่ยตาวะเจริมิวช่วยทิ้งงานอัดจอเนปยาโชบีอัดจ้าตัวพี่อะไรยังมล่ะเฮ้กูยิ่งพูดเดียวมันรู้ตีอะไรไม่เจมิจงลูเจริมิวมันตีมาตาไม่จีอ่ะเอรีช่วยทิ้งงานเนปยาวพาลีลูกผู้ไม่มาตีเอาพ่อท่าเลยพี่อ๋อซะอ๋อเพลินเลยด้วยสีจีเอ๋แบบตุสียาขณะตอนพี่อ๋อมาเจ้าลูกตาลีดูท่าชูท่าอะไรจ้ะไม่เอาเราจะแค่กล่าวไม่ตาวะเอ๋ ตาว่าอนุปัญญาโมซูลูกข้อยาเราไหมแต่เพื่อการโมซูลูกวาตนาปาตาลูชาติเพื่อการจะปองใช้กูเราวาตนาปาเนี่ยทวิเมโมซูลูกมาเลยสิทธิ์ยาปอกยาเช่าลูกเตตาลูจะปองใช้ตัวเลยตู้เจนได้ปอกยาเช่าเบียวจงตาลูเช่าใหญ่จ้าแค่นี้เลยกูตู้จานในมัทวิโยยาสาจุยมาโมซีสิยาเลยจนูกาโนยาชัดเจนหนุ่ยโปรตเลงงานตาเล็บเพื่อตาลูซานในบิเมเอเดียวจุยยามาโรดินูพิมาโซลู ตื่นเต้นแล้วกูยิ่งเต้าใหญ่ตาวารูลิมยาเมลูนูลิมยาฉันไอ้หนูว่าจะนู้ดูเอ็มมาซาตาวูคอทารีกูตื้อใจในมัทวีรูลิมยาวพงจีจาวันีตาวาตัวคอทารีเอวูลิมยาเนี่ยเอาเช่าดอจะนู้ก้าลิมยาเนี่ยเอาเนจะนู้ดูลูซูเน่ไม่เพื่อไปเลยน้อยเอาจะนู้ไม่มาลูกจ่อเอออ้อนี่ใจจะนู้ก้าเอเดวิลน้อยเอาจะนู้ไม่มาพี่ไม่เสพไปได้แต่เอาพี่ใจเลยจ้ะยันนามาท้าเจ้าไหมน้อยเอาจะนู้ยิ่งมา ดูมาลุที่นี่จ้าเจ้าไหมซาตาบีเชื่อกันสิชัวมาเก้าส่วนนี้วงจ้างซื้อนี่เปลี่ยวใจยาเช่นไหนแค่มาเจ้าเปลี่ยนไล่ปูบีใจกูตู้จ้ารุลิมยาไม่แน่โซโซตู้รู้ชัวเปลี่ยนจ้ามาจะโน้ตดูไปน้องต้องนี่แหละจ้วยเจ้าลามีจ้างเปลี่ยวยิ่งนกเสร็จแล้วค่อยไล่ใจแล้วนี่มันแน่มากูตู้จ้ารุลิมยาเปลี่ยนตัวใจจะโน้ตดูคือทรัพย์รู้ว่าจ้าวิจุดเปลี่ยนเสียนี่จะโน้ตตีเวทายตู้มีตั้งแต่กู เมื่อลงไก่ไม่เปลี่ยวตัวกำลังเอาไปใส่เวนซานี่ละกำลังตามมาชี้แต่ในกูรู้ไก่มาตีใจกูตู้ตาในมัทวิโยจะโน้ตดูจ้าเปลี่ยนมีต้องเยี่ยมยาวนี่มันน่าไปมาโรจะโน้ตดูเพื่อจ้าขี้ทรัคเข้าใจตื่นเต้นเลยอะจะโน้ตดูอีลานี่มาโมน้อยอะตัวเลยใส่อีอะเลยจะโน้ตดูเพื่อชีพยาการกิจทำไม่ใส่ยานี่ฉันก็ก้าวสั่งสิบีจะแค่ยูมาจะเปลี่ยนไปเจ้าละเข้าใจ กูตู้จ้าหนุ่มพี่ตาลูแล้วจะเนี่ยมาเก้าอีเจสิบีก้าล่าเพย์เซมิโอลูตัวโตแล้วพี่ใจโตแล้วใจนานาอีแค่เช้าบีโอชีวายังแต่นี่เลยสบายแค่บีโตแล้วนี่พี่เช้ายาบยานี่ตาวะวิวิสามีเจนุล่ะวิวิอาทิยามาจ้าโบราโนตีกาลุมันลูกเป็นยี่นี่ละที่มีเสียงเงาหนามลูกเป้าในเนื้อลูกเต้นซาบย่อใจสิการีพี่นั่นละมันมีเนี่ยใจวิวิไกลูตีส่งตุ่ยมันเนี้ยกำลังจะฆ่ากันเลย ผู้ชายที่ใจลุ่นเนี่ยตาวาวจะโน้ตได้ปีอะไรมวยวิ่งอ่ะเล่าต่อปูนาลาเปียกุยอ่ะปูนาลาไม่มีนี่ที่เขาเนี่ยลูตาจ้าเลยเล่นพี่เด็กเก่าเนี่ยมาหดอปูแค่เดสบายใจเต้เล่นชีพนาซีวิเชียร์จะนี่ชีพตาสบายจะนี่ได้เอี่ยวเตียร์เก่าไล่ซีวิทาเกวิวิวิ่งคู่จ้าลุลีเซี่ยมวยวิ่งเซี่ยอากูเนี่ยลุลีเนี่ยดูยังสร้างกุ้งมาตัวไปเจ้ามือผู้พี่เล่าเต้เซี่ยมวยวิ่ง เสียไม่ใช่เรื่องมือวิชาหนี้เด็กเบี้ยวไปไหมการเสียไม่มีเงี้ยงานมือวิปีเนาะเลี้ยงมือเรื่องรู้ไปจอยมีนะทุกสัปดาห์คุณรู้ใช่เนาะจะใครอยู่มาในปากกูอยู่มาที่เส้นนี้เลยสูบไปไหมจะใครอยู่มาแทนไปจ้ะมือวิมันจุยหัวจะนั่งรู้จักไปจุยมาเลยมันจุยมิวที่เจ้าเนี่ยเป็นตาบีอ๋อตาวันเนี่ยไม่รู้หรอกเบี้ยวเบี้ยวบุเรียนเอาอย่างมิวแทบเบี้ยวใหญ่เนาะชีมีนี่ถ้ากว่าชาลุเช้าไรเนาะเช่นตามบุมันเวลาลุจะนั่งเสียเบี้ยวบุเรียน
ra ma toa re. Ma lu le ko po de. Di nu kwa. Shan pi ba ka. Chinu ta nge chin tiao si wu shao to. Mi bian de ta. Apu bai ni ya wi ma chin le che sa re mui miu re. Tu lu si ma tu yo an o toa re. Di mui ri ba lu. E bai de ta shao ni ya le. Lu miya shen ta ni tai le po. Tu lu piora ro. Nya ma bian mui shen re. Diyo pi ba ko po me. Mui te re ka ta si. Tu lu ya ne ba ma ma pu re re. Mui le to lu ko ne lu piora re. อาจารย์ชาวนี่เด้อ๋อน้าเลยไปกุโพดิปวงเจนเนี่ยลายอญีถุยมุไม่ชินุตลอดเมี้ยๆรอมวยรีตีจ้าเลยมั้ยจังเลตั้วไอ้ชาตีอุรุปวงเจนเนี่ยลายอญีถุยผิดตั้วได้กองเลยอ่ะอัตตะศีจั้นยิแค่ล่ะเท่นเนาะไอ้หลูเว้ผิดผู้ม้าบาเลยดีเนี่ยเป็ดมามวยอูมวยลุไม่เปล่ามีสินเนี่ยเนตาก็ยังไม่ใจผู้มวยอูมวยลุไม่ขอลุบลุขอมาเลยกุโพดิอ่ะมวยอูปูลุขอจ้าเลยกว่ามวยไก่ขยันปูถี่ตั้วไปหลูเปล่าจ้าเลย แล้วในเนี่ยตะบ้อบอกว่าโดดต้อมุสูรีเลยจ้าหูหิงกองลูกคอตะลูบ่อ๋อทีนี้ล่ะจ้าเนี่ยมวยไอ้ไส้กูจะไข่งะเปียวเป็นเสียไหนเนี่ยซุห่มล่ะกุโพดิห่มเด้กว่ามวยไก่ขยันอนีนามาจะไข่งะเปียวเป็นสิเปียวแทบป้ายเพ็ดถั่วลาไอ้เสียวดันยาบ่มาแท้ไก่เตนี่อ่ะบ่อเสียอีเนี่ยซี้ต้าไทไส้กันมาเปลี่ยนแม้เนี่ยไอ้เนี่ยมาไปสุนี่ล่ะดาวชิ้นหนูจีเรีย กะล้ามะนายชะไคเมย์สุบิสะกะบงสะเข็ดเอากะล้ายุยชาตัวรอกะล้ามะนายชะไคเมย์สุบิมาวินเปียงเล่นล่ะดูมิวยี้ปิยตนาสะกะบงลูมิวเปียงเล่ตัวรอมะก้าวบ่กว่าตะชู่ตอรอมะมะละเอ้ยสะกะบงมาวินนี่ดาวอำมันลุเทนนี่จ่ายจินโนเราสะกะบงอำมาอำมันเทนนี่ดาซาตะลงจองอาลุงกะมอกกะมาผิดกုံเมอี้บาล่ะสะกะบงเยอะเดิบเป้ปี้ส่งเปียวบางกุโพดิตีนูกว่าเช่นเอาอย่าง กะล้าสู่ราอินเดียลุမျိုးสะกะบงอ่ะပြောจินน่ะอินเดียลุမျိုးเนี่ยกะบาเนี่ยฉีบีပြောยายมวยอูอนัยนี้ซ้อลุမျိုးริมวยโลอเสิกฉีบีตินปะยะคัดเตะอกาวนี่โอพั้นပြီးတော့လေးချင်းတင်းจาบีပြပွဲတွေလုတ်တယ်အစိတ်မထုတ်ပဲဘလူတွေတချောင်းเนี่ยมวยซูးတွေကိုလို့တလူထိုင်းချုပ်ပြသွားတာมวยเนี่ยအမြဲမပြတ်နေသူတွေဆိုတော့มวยကြိုက်တာလေတခါတလေခံရမှာပေါ့ဒါပေမဲ့သူတို့မှာมวยစိတ်ဖြည့်စီကောင်းကောင်းရှိတော့မသိဘူးပြောရ
ไอ้ที่ยาลุงยูเรียงกุลุมิชาเร่เป็นที่ยาลุงยูเรียงกุลุมิชาเร่มวยไก่ขยายตัวมิโอชักให้เงียบเบี้ยวไปเองแต่เป็นอสีอตีอภูรีเนี่ยพอเสียทายมวยไซพีซีอันไหนเนี่ยเร่ถ้าเจ้าไอ้ที่ยาเรียงมวยไซมาพีไหนเนี่ยลุนาเร่จ้ะชักให้หนูไม่จีบาลุยจีนยงท่าแก่ละที่หนูเจ้าเราเล่าหนีไปเนาะเชื่อหนูจีเรียลุงยูจีแสนใจเด็กสักกามิโออ่ะท่าแก่เราเปล่าตัวเนี่ยชักให้เงียบเบี้ยวไปเองต้องไปเอา เสียงเนี่ยเสียงมันดังตาเราไปตีอ่ะจะชาเราไปตีไหมเลยเสียงเสียงจะพับผู้ตุยเราไปตีไหมชาด้วยพับผีพ่อยาไม่หายเลยเที่ยไม่เที่ยเนี่ยไอ้เสียงจะพับผู้เรียนลูจีตุมาเรียด้วยเนาะตีชาไม่บีมาตาชาไหมจะเอาดูสกัดเบี้ยวเบี้ยวเศร้าหน้าจ้าละต้องไหนแข่งเศร้าเบี้ยวกุ้ยเมียดูคุมาตีทารีสวัสดีเอาด้วยยังเลยนอนนักเก่าเสียดูเก่านอนนักเก่าสวยบินนานี่ลูเที่ยวในโซนนี่อุลี เสียแล้วมีเนื้อจ้าจะกันสิ่งจ้าเขาลำตีวเข้าไปมองเห็นอุจิยาแล้วเนี่ยดูเนื้อสัวมั่วซุ่ยเนี่ยดูเลยเอกันะตู้จ้ารู้เรื่องมีตัวก่อเรื่องมั่วซุ่ยเพื่อเทนี่เข้าไปอุลีจะโน้ตัวมั่วซุ่ยหรือเปล่าที่ว่ามาพิจารณาจงเนื้อสัวลูกกูยิ่งพิเศษมั่วเช้าแล้วล่ะบ่ทุกทีว่าลงจริงซาเต็งแต่ลูกพิยาล่ะตู้จ้ารู้ว่าจะไม่ลูกพิลูกเลยอุลีกูตู้จ้าพารีมาลูกจริงซาเต็งยาล่ะเลยชาวเนี่ยมันนี่มาวิจารณ์บ่มา ชีเส้นเสียดยาชาวสาวนักงูติเป็นจะเป็นนามาตีทางเกล้ายิ่งชูติเป็นสุโรเป็นเสียลูเลี้ยงเอาพัสสัมกาชีเกอีนั่นเนี่ยเป็นกว่าตุจ่าที่ว่าลงตาเนี่ยจ้าเลี้ยบีว่าติดเท่าไรเจลีเอเดียทราบมิจ้าบ่าวตาเส้นสายมะก้าวสว่าตะเก่าเนี่ยวันตะเก่าปอลาบีชาวตาวิวตุขาปีรอลาบีเสียนูจีวิ่งส่วนแรงจีวิ่งตุชูเกษารีวิวอายุตีลูเนี่ยเทนี่ จะเอาไปเสพไปนี่เลยไปไหมแต่ว่ายี่มันเดียวเอ้าสวยเป็นเลขใครเนี่ยก็ยังเชิงกูตู้เจ้าไอ้นักการมาเตะไปเนี่ยอารมณ์ยาจะช้าชัวตาเร็วทุกข้าไปแต่เนี่ยอะไรมาโดนมาเตะอะไรไปฮะที่เขาว่ากันซาจามีนี่ลูกพามาแบบเชิดตีด่ากันซาจานี่เนี่ยเจ๊แต่ตีสูเนี่ยตีอะไรไหมไม่ยอมสร้างจริงเนี่ยกูตู้จานี่เป็นแต่เด็กแต่มีตาสูแล้วพงกันมีนี่จ้าละนักการเล่ต่อสู้ละไปแต่พอเราตีตีไรจ้ะมันนายนายเนี่ยตู้เช่าแย่เนี่ย
ฉันทำหน้าแบบพี่ยามีมูบีเอาไปยันเนี่ยอุลิลูนั่งเซ็งเอเยบ้าเสร็จหมดละนอกจากเอเยมาใจเนี่ยเอเยมาพี่ปูซูเลยไหมเฮ้ก็ไม่มาลีมาซ้ำแบบย้อนเลยกว่าเอ้ยไม่รู้เลยไม่จ้าเก่งแต่ช้ามักซูเรียนรู้เว้ยแต่ขาดเลยแต่เปียกตัวมาละคุยพี่ว่าพี่ยามละจีอาตีอาบอกว่าจินูดูเนี่ยจะบีสกับพี่ยานี่ตัวตาว่าสกาวจอดตาพี่บีนอนนักเก่ามองยันทัดตัวเลยตาว่าตบหัวจ้าสว่างจีนี่ตัวลูกฉันนั่งเนี่ยไม่ลงเลย แต่พอจ้าสาวเบี้ยวหนีใจจันโอกาจะช้าอีกเร็วตาว่าเป้าเกียร์เช่าเบี้ยวเราไม่ตีเจียวสร้างบีท้าไปไหมคู่เกย์สาวเราลุท้าลุไม่ชาลุสกานเองเงี้ยเบี้ยวยาเราไหมตาว่าจันโอเบี้ยวหน้าเท้าหาตาเบี้ยวไม่สวยไปทำมาสู้นี่เนี่ยเช่ายามาเรียคู่ลุยชงจีกู้เกย์มือเว้ยเบี้ยพาตาเว้ยกู้เกย์ไปสิกู้กู้เกย์พาเท้าโซกาเบี้ยวไหลมีอะไรไม่ใจจันโอเลยไม่ใจประตูมาไม่ใจบุ รู้เลยสว่างจีกู้เกยมือสว่างชีเลยไม่ยอมจีนี่มาโซกาเนี่ยสว่างชีเลยกว่าเจตนาปล่อยแชมป์ย้าในนี่น้ำมาพิอมีสิเนี่ยตาวะน่าจะคือว่ากูเล่นเองอะมาแต่สว่างในตัวเนี่ยเป็ดแต่เบียวหาตามาลงมีสิเนี่ยจินูริวหาตาลูบีมาลูรีจิโมใจพิอเรียนรู้ว่าจีเรียนรู้ว่ากูแทนในบ้านไอ้ตัววายเล็ดเวคอใส่แต่เนี่ยเจมเปียเมซ่าตุ้มยาอ่างเงี้ยใส่กูปูตัวลงในตัวเว้ยเอ้าจ้าว ไอ้หลูมิวจันโอฮาตาหลูมาตั้มบ่ผู้จ้าโซกาจิเมตาวะจันโอไม่ใจผู้จันโอชีล้งว่ามันล้งมีบาสิเนี่ยโอเคต้องมาหมายกุยไอ้หลูเนี่ยพ่อแม่กิสาจันโอช่างว่าไหมคุณเลยไปสักการลูกคนนี้ทัดตัวละวะจันโอกาตาวะทุกข์ข้างช่างแม่กิสามูชีชีจวนตรีปีสักการเปลี่ยนใจเพี้ยเดจันโอดูลูซูแล้วมีนิยายชาวเสียชาวเขยจ้ารอชาวนาวชาวเขยเลยเสกันเสียงชาวเอ็งจีเตียขันสิเลย ที่ว่าลงนี้ว่ามิวต์มีเรียเสกันเชลล์จะจ่ายแต่ในนี้ว่าชี้แจงชี้เอ็นวีพี่เบียวเอี่ยมมาเสกันแค่ผู้นิยายพี่โน้ตไทยเสกันเสียงชาวเทเรียและยาตีแต่ก้าวมือไปลุจัยมีอะไรลุตียาเลยชาวเนปเตเตจ้าวยาเรียกูตู้จานในมัทวีพี่เบียวลุตียาละจันโอดูกูตู้จารุลิมยาเอียวพี่มีเบียวชาวเขยใจกูตู้จารุเอี่ยพี่น้องนัทไทยเอ็งพี่มีกวนเลยมาติดลงพี่หนุ่ยปงทาราตุยาเลย เดี๋ยวก็จะโน้ตดูแลก่อนกูตู้จะเอ็งบอกว่าเส้นไหนจะโน้ตดูดูย่อวันตาอายาชิงนี่เลยแต่งานนี่ช่วยแต่มีเดียวกูเลยดูย่าเลยกูพูดอยู่เสียดไปหรือเจ้าลาบิโอลาบิอาเอ็งหมดเจ้าโน้ตดูเพื่อเอ็งหมดแต่แค่จ้ารอมาช่วยย่าโน้ตเสียงชิ้นวิเนจันตะการแค่อยู่ลาชาบีเลยกูพูดอยู่เป็นนี่ลำเล็บย้อนนี่ละไอสาราจ้าบีละชิ้นวิจันตาบิโอขนาดสั่งจ้าทำไมทัดเจ้าลาเอาไหมใช่ป่ะเฮอีสิโนบะมาช่วย กูตู้เจ้าลิมยาเอ็นีเท้าจีบีมุ่ยจีโจเต็มพี่สองตุลุใส่ด้วยมัชชะชามีเลยกูพูดถึงรู้เช้าละอาเลชีเลยวันเลต่ายเปล่าชาตาเรียกูเกย์สาบเช่นนี้จันโอมีสามีโจตาทวันนี้ใจใจมันเลวเปล่าแล้วมาจันโอดูดุยเกลือลุยเดียวสกายชาเนปิโอเขาเล่นเกย์สาจ้าที่ว่าลงว่ากูตู้เจ้ามีสาวนี่จ้าจ้าตีใหญ่จันโอดูเล่แต่ไหนโซที่เกย์สาวพี่เชี่ยปีว่าไหม เนี่ยเพียงเราการทราบอยู่จะโน้ตดูจูจ่าจังไปกูตัวเจนเลยจูจ่าเจ้าแล้วเจ้าจวนเจนเนี่ยรู้ที่เอาเย่ซานเนี่ยใช้ขาชูรัวเดแต่เราซีเจนปีว่ากูพูดถือว่าชอบเปลี่ยนมาเลยตัวเรามาเวสแค่ชาบอยู่มาเข้าสู่ว่าไล่ชามลุล่ะเขาเด็กกูตัวจ้าชอบตัวเปลี่ยนเราเนี่ยเช่นกูรู้เป็นแม่มาที่เราจะขายตัวเรสแค่ชาบอยู่ที่เขาหนีหน้ากูไล่มาลุใช้ขาตรวจสอบผู้เสียมันรู้เปล่าข้าจ้าเปล่าแล้วเปลี่ยนอะไรไม่ถูกแค่นี้ละ ประสานไปยังเราประตูมาไล่เว้นจ่ามันไม่เที่ยวชาวโรชาจีไล่เบาไหมมาต้องส่วนนี้หัวโจทย์ใจใต้ไข่แข็งอะไรจ้ะแล้วพี่อาพี่ประตูมามันไล่เว้นน้ำมันแซมเบาจันโอดูทำไมซาตาบีอ่ะสกากระนาบพี่อาพี่ใจจีน่าจันโอดูเด็กกูไม่เอี่ยวกูตู้จ่าไล่ปุ๊บหรอชาวตาวิ่งจันโอดูทว่าจีใจตู้รู้มีวันจีรีอ่ะมาจ้างเงินตีรู้ไม่อาตู้บ้าล้างกางเหนียวจีตู้รู้จีมีวันจันโอใส่จ้วยจำพันจุ้ยหนีมีเลย เจ้าลีบีแค่เป็นตีตีอาตาไม่แม่ลูเดียวจันโอโก้ใส่จีนี่เอเชียทว่าจีอาเนี่ยนี่ก็ลาจีเองเฮ้ก็มีผู้ดีมั้งล่ะขมย่าจันโอโก้ตีนู่ล่ะเอาไปจันโอผู้ดีวะฮ่าสเปนเชียเนี่ยโชคอะไรเปลี่ยนเลยตัวเลยเปลี่ยนยังไงผู้ดีเขาบอกมาแล้วด้วยนี่ละงาอู้จังจังจีเนี่ยจังยูยามาไม่จ้าลาจีจังงาอีมานี่ตัวอะไรงานเนี่ยไม่เปลี่ยนสิเนี่ยเปลี่ยนสิฮ่าเนี่ยจุดโจจ้าบี เนี่ยแม่จ้าลูกตาแม่มีอะแม่เปลี่ยนยังไงมีเหี้ยโชกุปงพอลูไม่เจ้ามิโนที่ว่าเปลี่ยนนี่จ้าละ
จ้าบีกว่างานนี้จะเช่าในเราชีวิตท่านเองไม่เล่นละล่ะก็สาชินุลาล่ะล่ะสกายอีสิบเจ้าไม่เลยดูอย่างนั้นเลยจ้าบีเอาเดี๋ยวไม่เอวไล่เขยเลยสกายเปลี่ยวยาวเปลี่ยวสีสวยในเมื่อสันเองดูว่าบางคนยิ่งมาโตจนชิ้นจวงเงี้ยที่ว่าพี่เต้จันโอกาจะเตะกันนักกูไล่เนี่ยจงวิ่งเปลี่ยวสีดูจวงยาวตัวเลยที่เชียงเปลี่ยวสีอะไรลุงเงี้ยมุสุติยาจันโอกาเลยลุงเงี้ยมุสุติยามุ ตัวเองเนี่ยมีมาจะเที่ยวตัวไล่เปียบีเข้มแข็งเก็บบุหรี่จันโอกาเข้มแข็งเอาชาวอเล่เป็นไรเดตัวอยู่อเล่ไล่ผู้เปียบีเมจันโอไม่ยอมเปียบีคุณไม่ยอมเลี้ยงเมล่าตัวอย่างเช่นพี่จอยเลี้ยวเสียจันโอดูนักกูไล่ไล่กูตัวเจ้าเมียนอเมียนาเต็มมาตัวเลยกูตัวเจ้าตัวเองไม่สวยติดตามาเรื่อยเด็กคู่กูเศร้าใจติดลมเอ็งเงี้ยติดลมมาจันโอดูเด็กคู่กูซีเซนปีเลยยาสาสาตาผู้ซีเซนปีเมียเปียบีกูตัวเจ้าเปลี่ยนตัวเลยจันโอรู้เรื่องเน
Di kau, pasang sih dia, pergi sih dia, pergi naik subio. Nampi orang tua kau dah ni, kau tu jauh dia lalu pergi tenewi. Mee di kau sah le sah nak kau meno. Jenuh lama pih me cang nui sih pih si. Nampi orang di pih tanah pih. Jenuh kau ni di jauh, pih me te kau yang di jene. Shua tari le di pih tanah jauh, doi kau tu ni lo, kau sih pih yang kuni pih jene kau. Mee tu dah sih pasang sih dia lalu, pih pih lagi kau. Di kau sah tu ni. มูสูรีจอเตวีตัวมีงาเมย์จวดสู้ยิงลูกพี่เนี่ยภาษาจะพยายามมาไม่ชิวเบาวกว่ากูตู้จ้าสนิมมาช่วยเนี่ยจะนู้เสียเอ็มยี่เลยเจสุดียาชินัวพี่สิจะนู้สกัดจ้าพี่สิง่ายตัวเลยลูกเจมาช่วยยาไปไหมเมย์จ้าหนุ่งอาจ้าเนี่ยเมย์จวดงาเขายุ่งมั่งดีกี้สามเมย์สงสัยเมย์สวยโตจ้าจ้าแน่นเสียจวนเจนตุเดียวลูกเอ็มจ้ามาเมย์จวดท่ากูพี่มากูตู้จ้าพี่ตายตู้ชาบีเมย์ลูกพี่รับไป ที่ก่อนลูชายมาดูมาไล่มาบ่ใช่จังใช่ไม่รู้แต่กันก็ที่ลูสวยโน่เนี่ยแค่จงยามาบ่ไปแต่ไหนบ้างเลยจงตัวลูยิ่งใส่ยามาบ่ใส่มาบุบานี่แล้วพี่จวนจินตุเดียวสิเลยที่เนี่ยเป้าวิ่งจี้อาโตต่างเลี้ยวท้องลูชีสีลูน่าในเนี่ยลูมิวเอลูลูเดียวใช้วิ่งลูตัวท้าเลยจ้ะฮะเอลูลูมิวใช้กางหน้าบ่ที่ว่าตาละขนาดพี่ว่ามันได้พี่จันทุกตัวเองจะเข้าให้ข้อตัวจันทุกทุกเดือนตัวเสียมันรู้เปล่ากว่า เอ้ยลูกง่ายเลยง่ายกูยิบไม่พูดดีที่โต๊ะต่างเนี่ยง่ายตรงอย่างเขาอเมริกันเนี่ยโต๊ะริมุลุแล้วเจ้าหนุ่ยง่ายกงตีฮะนี่อาจารย์บอกว่าคุณลูกกูยิบอาจีซูว่าไปกว่าอ่ะง่ายอย่างตัวยาวง่ายเอวิบิวเจ้าลูกเขาอีเดียต้องรู้ยานี่วิจะเกี่ยนเนี่ยมีเลี้ยวยาวมีเงินรู้ว่าข้อเก่งจะนึกว่าแล้วพี่เมย์ตัวพี่สิบเจ็ดหนุ่มวันตามีเลยตัวเช่นลูกมีปีบีโต้มีกูลูกกันซาตาวตัวพี่เจ เจ้าอย่าลงเงินไม่เล่าเจียนลงเงินมีอยู่เป็นหลักลูกกันซาตาวเบียวโตต่างตัวว่าจวนเจนตัวพี่เจเบียวสีไม่มาเบียวสีเนี่ยสั่นเจเนตัวเองเปลี่ยนสีเลยเบียวสีแทนเยสสีเดนลูกแค่นากัวว่าพายไปผู้สูงอายุคลีต้องอย่างเลยด้วยอะไรตุลุมีตาสูจี้อะไรนวลป้าไม่รู้เทมีเลยเบียวสีจันโอโก้ตัวเองมีตาสูเนี่ยไม่เสียไปเลยจีซงจะต้องเลี้ยงเนี่ยช่วยกังเลี้ยวเบียวสีจะจะกังตะผู้เปล่าสั่นจะสู้อยู่วิเอ้ยน้าพายเว้นตัวเปล่า จะดูโอโคเนียจ้าอย่างไรเบียวสีกูเรียนเจ้าชายเขาอยู่ตรงนู้นอยู่เลยจันโอกาเบียวสีมีตาสูกูยิ่งเจนใส่ปอลามีเลยภาษาอุติยใจกูยิ่งเป็นเบียวสีเล่นมาขมาตีจ้าเลยจันโอกางูสักกูจะทักกูเบียวสีไม่มาเอาไปเฮ้จ้าคลีรีเอาไว้ซะเว้ซาตาผู้ชูท่านยังมาภาษาเหนืออันยาอีบ้าละไม่ชูเบียวสีเนี่ยกูพูดดีอาณาดิลูกพูดดีอ่ะแต่สิ่งสั่นไรจ้ากว่าภาษาเมา เมนูลิมยาวปีละหม้อปุ๋ยคลีวิซาตาปูปีละเชื่อไหมชุดอะไรจะนึกสกัดจ้าวเบียวสีลิมยาพามาแบบยาวเราเจ้าหน้าวันเลยคลีจวนสูบีภาษาจะแท้จีทบีเดลูตาวันเองไม่ลงเลยป้าตาเมียทบีใจกูเบียวสีขมยาลูกมีตาสูจี้อะใส่ฉันตาบุกงเลยจ้ามีตาสูจะปงใช้ปีไหมมีตาสูจะปงใช้เชนี่จ้าบีคุยใช้ตัวมันดูละชิมูโจวิซาเลบีมาใช้ลูกไม่ใช่หรอฮะ เวซ่าเตจิวิบิโอใช่แต่ป้าว่าอุปยศีเอปกาตนาตบอที่ยาวิป้าตัววิเดียใจไม่ใช่ไหมเอชิมาสู้จ้ะเอ็งอุนเอาแขนท้าบิโอใช่ไหมตาว่าท้าเผาบิเบียวสีมีตาสูจะปงใช้ผู้เปลี่ยนตัวท้องเสียใจลีล้องท้อนี่หรอเบียวสีอุลิมยาจะปงยายาเมสุนุจะกูจะแกมเพี้ยนใจตาว่าสกาวิยาวายเนจะปงเสียลูกเบียวสูนี่เลยกูตาว่าคู่เบียวเนี่ยสกาวิยา
เพียวแรงสิ่งสกามิวมาหอบุตะเกยอินเตอร์เนชั่นแนลสิ่งพี่นี่วิกุบุตีหกบาทกว่าสกเลวน้าทองยาจ้างตีอยู่แล้วตะเกยล่าเทียนลามีตะปงยายตาเราไปลุลามแม่มาตีอยู่ยานเอาอีฉันยินหนอน้าเลยลามาบ้าข้าจะมาหอบแต่ดีใจให้พลินบุญนี่รอดีดุยมวยเลยไหมยิ่งสิรุลิมยาเงยเตียวสิฉีบีอ่ะจ้างคลีนี่อ่ะกูไปแบบจะเพื่อสิมาเช็คใครเนี่ยจะแต่ใครเนี่ยกลิวเชียร์นี่ดูเท่าใครมี แต่ผมจะเพียบเพียบใช่หนีเราเลยจันโอดัวข้าวยีอู้ต้องลงลงตีในสุดตาวีจะเก่งยี่เนี่ยซาต้องหนีใจข้าวยีอู้มาชีกงยีชีแทบพี่วิตเต้าใหญ่ป้าย่าตามันมาชีเอข้าจะมาใช่ใหญ่ชูเรียตาชีวิโอเหม่งคลีรีดังเต้าเนี่ยได้ไม่ข้าวยีมูยันเอามาเลี้ยวเสียมูราเทสูเลยแต่พี่วิจิเอเชิงเจนละลูกแล้วชาวเลมูลีใจใจมูเนี่ยก้าวหน้ามาเท่าในยามูเลยจันโอกาข้าวยีมูมาเอาจังลูกเทมิโอเต้าเด มูตัววิสวัสดีก้องใส่มาตีใจถ้าเจ้าเนเน่สิเวต้องนี่กูตูตาเยี่ยชูทำเป็นซาบุลาคอเลยเบี้ยวเสียตู้มาซาเมจ้าเย็นนาตีดีเนี่ยเบี้ยวรอเสมาเบี้ยวรอชาตาเรียตู้มาจีแมนตีนุตาเนี่ยนี่รับเชิดเจนุกาแลมจ้าด้วยเบี้ยวสีไลเมจ้าเบี้ยวรอกูตูตาเลยวันตาดีเลยแลมจ้าไลเมตู้ไลชาลุไม่ชาลาจ้าเมกูตูตาเลยเจนุดูเนี่ยข้าวเยี่ยวเต่าเย่สกาวไว้เพื่อนนี่เลยชาเรจีรุ่นมาเยี่ยชูวีเอ็มเปียนลาโร เบี้ยวสีไม่มาเนี่ยคลีดูยาทำไมอูเห็นอูรีลาปูท่าใจกูตูตาเนี่ยมาทุยยาเลยทำไมเห็นอีจูลาปีใจจันโอดูนั่งเงี่ยมุยจ้าบีเม่น้าส่งข้าวยีจ้าอูเปลี่ยนลักษณะแต่ไม่สวยเต้าจ้ารอเดี๋ยวไปเดี๋ยวเมาเลยบีฉันเอาเนี่ยจันโอไปจันโอเลยฉันเอาจ้าเต้าไหนมาละป้ามาเพียบพูละเต้าไหนน้ามาพูกูพูดีไม่ใจหนูชูเลยชูเลยไม่ใจหนูมาเต้าเพียจ้าอันนี้เนี่ยสุรอเนี่ยมาเก้าจันโอเต้ายาละ จะนูเลยเข้าอีมูระแม่ลุงไม่ใช่หรอเต่าอย่าละเส้นลูกบีมาเต่าเยี่ยวตาว่าเนี่ยไม่ลงเนาะไอ้นี่เนี่ยอันนี้ใจเยี่ยวสิเนี่ยโตมูบีอ่ะใช้ทูบีเองเปลี่ยนตัวเลยกูตู้จ้ารอเต็มมือจะนูรู้หุ่นยับปงแต่ผมย้ายทายังกูพูดดิเอ้ยมีตีใจย้ายจ้าละใช้ท่าเลยเนเน่บ้าบ้าหรอใช่ไหมก็มาลาแม่กูตาว่าเราจะไปเจ็บบ้าไหมเมื่อลุงเนี่ยตาว่าจะเปลี่ยนเสียงเปลี่ยนไอ้นี่เราฉันเอาว่าจะเป็นต้องรีบงใช้ปีชูน
ย่าเอียวเวงเกจ่าเลยเป็นนั่นมาเลี้ยงเก่งตาวันเนี่ยไม่รู้อมูเปียบีนู้ลาบีอ่ะทำไมซาตาวสกับเจ้าหนีได้ด้วยจันโอเล่เอียท่าไรเจย่ามาซาตาวเลยอ่ะลูกซาลาวหนีจ้าบงจ่าเลยเบลซี่อ่ะเล่เป็นไรจันโอดูเล่ย่าจีเราตัวเนี่ยโซยเจ้าหนีอ่ะมุขยี้ทรัพย์เปียนเส้นจ่าเลยจันโอตัวเลี้ยวจะไปใส่เจ้ากันเลยคุยเรื่องชาบีเลี้ยวเตจ่าเลยชัวตาเรียมโนเก่งมันเนี่ยโซโซเฉยมาบีจันโอตัวลูซู จะเอาตัวเลี้ยวจะไปใส่เจ้ากันเลยคุยเรื่องชาบีเลี้ยวเตจ่าเลยชัวตาเรียมโนเก่งมันเนี่ยโซโซเฉยมาบีจันโอตัวลูซูจะแก้เสียงชัวทว่ากว่าเกจ่าเลยใครๆจะเอาเช่นไอ้เจเนตูสามคนเนี่ยเขียนนิ้งคุยเสียตายนี่เลยตีอยู่ที่บ่จ่าเลยนิ้งเสียจ่าแต่จะพิจารณาเลยจ่าหนี่อะไรเบลซี่ลูกังตีตลอดเมียเนี่ยตังคงนี่บ่ได้ยามาจันโอตัวแค่นักกูเชิงซาบีอายุได้ยามีเมตัวพ่อบ้านตัวเล็กสวัสดีตัวเลยเสียมาเลยหูเป็นสวยดีเป็นส
ไม่สากาวน่าสงตุยมีดาเบชยาเลยเปียวสิลุงเอเลตเป็นเหล่ากาเทนเลยชวาเรียทุ่งมังสุเอลูเดียวตุยละตุยเปียวละโตเซวินสาวก้าวเหนือกว่ามาลุมยาเลยดีลูกว่าทุ่งมังสุระลูกาวจุเอลูเวโตโตคันคันตันตันมาไม้ลูอาอากาวมังตันเดียวนับวิโอเลวิเลตจอทุ่งมังเนโตยงลูยามะพี่เยวทุ่งมังวันมะมุยเอก้ามุไลตุยสุเลเจตนามีกว่าทุ่งมีชาเจเดชันพี่ต้องยอดเดียวสุยเล แต่เพื่อนลูเรียวเพื่อไอ้ลูเก่าเพียดอตัวมูไลลูเรียช่างใจลุงเอเดตเป็นก้าแต่เพื่อนยาวที่กางเสื้อดอไอ้มาเนี่ยนี่สาวเมตาปอมเมตินจารอเช็ดเช็ดเปลี่ยนมาลาเวเมตาปอมเมตีเนี่ยเอาตัวไปยอตัวนับไปตายชูเมียวไปสาวนี่ตัวเมตาจ้าสายก้าใจเล็กโตใจปองใจเพื่อนเนี่ยเมย์ปอบอทุ่งมังเจ้าหนีไปตาที่ลูเนี่ยกว่าเมตาจารอเนี่ยนี่มองซาบอยู่ท่านเนี่ยเช็ดเล่าแล้วแต่เพื่อนกาย เมื่อตาเจอแล้วแต่เพื่อกายมีชาวเอเชียลีมอยเปลี่ยนอะไรหลายอย่างอุดว่าสิ่งนี้ดอกมองในบีเมย์มีไม่บาลเลยตัวอย่างเซมจีเลยทุกชั้นดูเรื่อยๆเมื่อตาหุ่นยาไปมาเตะหุ่นจ้าบีเมย์ทุ่งมองว่าเตยเดซี่เจ้าแล้วมาสิ่งนู้นแต่รีเก้าเนี่ยมาเทียวที่ลูเน่เช่าหลายเจนียาเช่าดอกลูเดียวตุ้งชิมาไปยันนี่ละหลายอย่างเอามาด้วยอะไรสเปนสุภาสุขยันนี่อุ้ยสาลีอุ้ยท้ายลูเดียวกูด้วยดอก
digang cilen jatuhari. Shua tawi macamkan asong yari, macam suwa lalu tuwi, jatuh mui ni tawuari. Hei kau, kasiya pesa, ohi piao suwi, leka kain tari pelingko alone pi bado, macam suwa tali shami pi labio, thomau leka meta tuwi win suwe balio, thomau le pay lupimle, luni le leta pane thujite, thomau thulai te letiu, macam suwa nasu shami, jangan lantai kai jari. ทุ่มมองเลยเมตตาด้วยลูกชาบีมะก้าวสัวเตะแต่ทูเจกันเจ้าเจมะก้าวสัวตู่ได้ไข่จ่าเร็วอันเรื่องชาวมีเพียงใจจ้าทุ่มมองเลยอันเลยอันโอเจ้าสิ่งเลวร้ายแต่ใจมารอมะก้าวสัวตู่ทูไล่จ้าแต่ใครไม่เอาไปตรีเลตัวบาลีโอที่รู้เนี่ยอยากไปลองมาตรีเลบีชาวแลนด์จานเนี่ยโอปีไล่ทุ่มมองคู่สุ่ยอยากไปมองไล่ยังไม่สิ้นเยรอแล้วไอ้ตะมาวรอในทูเจบีเมตตาลูกสาวสัวมันเลวบ้าละ จีฮาร์ตันดามาตีเอเทนเอมาเปียวจะบอกว่าทุ่มมองดูลูกกางจีเรลูร่าเมาตีจาระอาลูลูสวยเนาะและกางกายมีสวยมีอะไรเสจ้าวลาเปียนเอาเช้าตัวมาลาเวเปียวเสียตู้สกังตู้ตบจ่ายชินีโดเรตู้เปียวเปียเรเจ้าอย่ารู้ทุ่มมองเปียวเปียเราหน้าทางบีเปียวเปียลาเจมเพียจ่อเรเช่นลูมิวรีมินดามินดามีเนเมเมเรจวัตรยาชีจ้าจันทุเปียวเปียบุเรคุเลเปียวสีเนเมพินลาบัวเปียวเสียพากย์ ยูอันนี้เปียวสีบูตบูเวลาโรเอลินเนมิวตบอจารุลามาสูนัยมวยลาโรเปียวสีลูนเนมิวปีจ้าตูเปียวเปียลูตียาเรกุยเตยไต่จัดจับเช่นไหนบ้างล่ะแบบเช่นไหนอุลูเปียจอมยิ่งเยอะตุลูเช่นไหนเนลูเลมเปียวลูวางเมลูเชคียาสเวมาเจตมาเดียวมวยลูช่างยีซีจารุชาวฮุเปียนเมียลูเสียเปียดกุมาตัญญาอิดเดียบายยาโตดูเดียวชาวลาบีกูเกนปิญญาเลยสามุขณะขณะเซิงคอร์โร เจตมาเลยกูกันปัญญาเต้นลีโร่ทูจีปาลีโอแต่แกนั้นทูจารอเจตมาทูเลยพ่อเอกูทูยาตุลูพี่นี่เบียวผู้ว่าก็ทูจีไม่ใช่ไม่สังขันสายอะไรเลยเจตมาเลยมาแข่งจีนสิเนี่ยเชื่อมาไปเวทูนี่ตู่ลาทูเรตุยเขาอะกังซังลูอิจารตะคู่ไม่ใช่มาเพลินเล่นมาไกลบีสวยชุดตุลูปาลาเลยอุทุลูอิจารชุนไลจานเนี่ยตะพี่เนี่ยเจตมาอุลาสิงคอตัวเบียวคุยตัวบีตู่ช่องบีเรจาวเนี่ย แต่แกลูอุทกูเปลี่ยนไปเสียแต่เสียงพิวเร่ลีกันเอาของเอากาช่วยอู้คนนั่งลงปีเมียเปล่าเจตมาเลยป้อนอะไรสู่อีปีไรเดตูเปล่าอย่างนี้หนอกว่าช่วยอู้คนนั่งลงชาบีดีเจียนยาเจียนเช่นตาลายเจตมาอู้ทุกชาติเรียนเอ้าจ้าตลูมันน่ารู้สิท่าบีเป็นหน้าป่าวของชาวเตียนใจเจตมาเลยตู่จงยาเลยเจ้าอย่ารู้เปลี่ยนเปล่าไปเหี้ยเจตมาสกาวน่าทางบีมาชี้ดีไงเชียวเดตแกลูตู่ตา ไอ้ออโต้เสตายแต่ร้ายปีโลมาฉันตาส่งตะที่เวลลองปีมาคู่รอผู้มาพิจารณาเนี่ยออโต้กูช่วยอู้คนละลงเนี่ยเลี้ยลายตาละงั้นไม่ตายเลยลูกมาชี้ดีไงน้ำย้อยสาวเปลี่ยวเลยแต่เชียงเตยจะสีจะมาไปสแลนด์จะพบจะโน้เสียงจะโน้ดูจงเปลี่ยนเปลี่ยวจ้าท่านนี่ไอ้ออโต้กับบ้านส่วนลูเลยบ้านเจ้าเมียช่วยอู้คนละลงเนี่ยเลี้ยอะไรเลยเป็นยาวบ้านลูกเดียวน้ำย้อยอะไรที่ลูกจะน้อยเจตมาเนี่ยใจใครจะลุ่มหัวเพนี่ รัวโลกาตาที่ยาวเด็กตู่สาวนี่เอาทุกข์เชิงสายผู้มากูเปล่าส่วนชีเดียบีแต่ชาส่วนนี้ชีเดียลูกเปล่าเลยจันโอเลอีเอาทุกข์ที่จะมันเงียบบุรอตาว่าลูกยันแต่เปล่าเนี่ยแต่ชาตุเรียจันโอสกาวตบว่าชาสาวเปล่าบีเมตาว่ามันตีเจียงสามีผู้ที่จีนเลยนี่จันโอดูเนื้อมูเตจียงยาวโตโตอุดรีซาตาบุสักขันชาเชนาใจเปล่าเสียจันโอดูด้วยทมิ่นดูด้วยเทลายจะตายในเงียบตีรังพีเด จู่จ่าเจ้าหนี้เลนนายแค่ไม่ใช่ไหมซาตาวิโอจันโอดูขนาดเพียวนาบีขยี้สักแค่ใจจู่จ่าเจ้าเนี่ยนี่แกล่ะลูสกามาเพียวโรเบได้ใส่สวนเองเป็นวิญญาณที่ท้าวิชาบุอาลงมาจ่ายเลยอาลงเล่นนักกูสีไก่มีโตด้วยลูกพี่มีเวโมซีเซนไล่เดมาเข้าสู่อาชีพด้วยรามาด้วยอาจารย์วุ้นเชียวด้วยบุญยอดเล่นทารุลูกเคยเปียวชาบุยี่เจ้าจงยังแต่งพิวบุญสุดท้ายเลยแต่ว่าไม่ตรีท่านอ๋อ
จนเอาดูนั่นนายแค่ชาวปีเอเฉยมาเมลงเสียประกาศนี่จะเปลี่ยนอ่อนแทนจ้าลุเมลงเสียเอาปีล้วนทั้งหลายแก่ใจแต่ชาตุรีเลยเมลงเสียเอาเสียเส้นเอาเส้นปีล้วนเช้าหน้าใจตาว่าเราไม่ตุยเอาบาตุยนู่นเลยเมลงที่มาคุยผมพยายามพูดซาตัวละจี้ยาไม่เนี่ยเราพี่ไหมที่เป็นจะเป็นบ่มาที่เขาจะคุยตุยยาเลยไอ้ที่เขาว่าที่เขาดูพ่อแรงเจ็บีที่เขาหัวเช็ดตา แต่เป็นบ่ชีเต้นเลยเต้ก็อยากเรียนเอ็ดูเอามาเลยเต้เข้าดุยพี่ชีดุยอะไรวันนี้ตาบ่าวปีเรตีอะเต้เขาว่าพี่เอาผู้บีพี่เอ็ดพี่ชินีเลยพี่ตั้งแต่ดุยพี่เขาเงี้ยวสาต้าเจจารีทุเรศมุ่ยมีนุ่ยจ้าพี่เอ็ดตัวลูกมิจารุใส่ใจพี่เอ็ดพี่เขาเงี้ยวสาต้าเจจารีจันโอกาเต้เป็นบ่าวกู้ชีอยากเรียนเจ้าเนี่ยเต้สาวีจีบีมันนี่อะไรก็วงการพี่เอ็ดตัวละเต้จะมาตีเลยเด้วันทว่าตัวละ จูจ่าจังไปกูทัดตัวละไปกว่าผู้เดียวจูจ่าจังว่าเวทีลาเบียวสิผู้เชี่ยมีนี่ยาจูจ่าจังไหมจันโอดูนี่ยาในส่วนนายว่าแค่ไม่วิโรเลยว่าชาวเนรีดูเวบีจูจ่าจังไปทัดตัวเรื่องจังปอนี่เลยที่เช่เอเมลี่เราจะบอกเฮ้ตาว่าไปมีอะไรตัวไหมจันโอดูวันนี้เป็นแต่บีเซิงเวียนซานี่จังตาว่าไม่ตัวเลยตาว่าเรื่องจังโอแต่จังมาตาว่าจะสู้ยังบีอารมณ์ตรีไปโอ้ยยี ตาว่าโอแต่ใจอยากไปกูพี่น้องชอบตัวแกเลยตาว่าที่เป็นจะเป็นหัวเจ้าแกยังกำลังการยิ่งสิ่งนี้เลยตาว่าพาดุยลุเลยพาลุเลยวงกาวงกาวดุยไรลุพี่ตัวไปที่ไหนกำลังแกไรลุบอกพี่ฮะไม่รู้กูตาว่ากำลังแกเลยจะนั่งรู้น้าเลี้ยงพี่บ่าวพูดดิมีจะไปพาพี่นี่อะไรตาว่าสกัดเจ้าอารมณ์น้าเชี่ยวกงเลยตีชาลุน้าเลี้ยงลุสกัดพี่เลยตาว่าที่รู้เปล่า กูน่าชงบูน่าจะนอนเล่นเจ้าอยู่ย้อนสู่วงการว่าชงบูที่อ่ะทั่วละจะนอนเล่นเล่นพี่เอาน่าสงสัยเด็กพี่เอาเป้าตาได้ช่างสวยหนุ่มพี่เป้าเลยจ้ะฉันไม่กูที่ตัวเลยทำไมไม่พามาพี่ปู่ไม่เจ้าแม่พี่พี่เอาเชี่ยวดูแลเราแล้วจะเอาอะไรมีละวงการว่าน่าอุดเชิงดูพี่แล้วเราจะว่าละกำลังคลุกคลุกในเล่นมีละเปล่ามีปืนตัวละด้วยเราวงการอีเล่นตัวเองเนี่ยด้วยแล้วจะเอาพี่เอาพี่มาเลี้ยงกำลังจะนอนเตะตะเข็นจีดูฉันพี่ตัวไป ตาว่าพี่เอ๋ชงบอกกันเรื่องนี้อุ้งซ้ายนี่เลยว่าเอาใจมาคู่อ้างเอ็นนี่น้าอู่ลุยเอาแล้วแล้วพี่เอ๋บอกพี่อู่ทั้งหลายดูเลยจะโน้มเยี่ยมบ่มาจ้าเนี่ยตุยเสียดูสิจีโร่ตุยอาเจเนี่ยตุยอาลุอพยพเสียที่เอ็ดเนี่ยพี่จังตีเลยยาเลยว่าที่โต๊ะป่วยเจ้ามาจินเลยเจ้าสานี่ละเว่ยแต่ยามจีบีเม่โต้แล้วตัวบงชาเลยจีโร่ตุคู่อ้างเนี่ยนี่เอาเจ้าพี่มาเว่ยมันมองเกลี้ยงแล้วตุคู่ร้องมาทำเม่ วันนั้นกูไล่แล้วปงเบียวได้ตามมิวริชิลุชิวเวอายุมาใส่เนี่ยไปเป็นเวงว่าตีท่าจานอ่ะหูกังตาวะมีกำลังเวจีนี่ตัวเรียมลุมิวเซซูเบียวสูจีเนสกาวมาเก้าลู่ตามมาเบียวมิวตีท่าเมียเนี่ยนั่งมาสกาวเบียวไหมตีเก็บเบียวไล่เข็จจันโอเนี่ยเบียวเสียตุยเซจูชิยาแคมบีวันท้าตัวเรียไปกูไล่เข็จจ่าเลยว่าชงเนรีดูวีปีนว่าตัวยามาตุยเซจีจ้าเจนี่เดือดเอเยอร์ดูจุยบีเนื้อชูเปียเจ้าเนี่ย วงพี่ตัวละจูจ่าจังไปกูอุดีพี่ตัวละตุยเซนากูเซนไหลไหลเองจูจ่าจังจิวเจ้าไหลวงอาจูจ่าจังหมดตัวละตุยอะไรยันนี่เลยสามบีโมวันนั้นกูเซนไหลพูมาพี่เจ้าแต่ยาจีจีมามาไม่ใช่ท่าเรือวงอาเราพี่นัวตัวมันเลยแค่มาลุ่มเจ้าเก๋ที่มาเวนน้าเมย์มันได้มาเซนไหลจ้าเมย์ที่น้ามาเชิดทรัพย์สัมบ่าวตะคุชีเอพูดดีไอ้เนี่ยมาสแกนจ้าเมย์เบี้ยวเสียจังจีเชิดทรัพย์สแกนบ่าวเสียอุสังขอตัวเลย จังจีมาสกอวันตัวอินสันเชียร์เงี้ยเลี้ยงจุยอยู่จังเนี่ยเจ้าจ้ารุยานี่ชีวิตตัวเองตัวเองซีจ้าเนี่ยจันโอดูสามเป้าเนี่ยมันนี่มวยมาสักแค่ชาบีเชื่อเพียวซาตาวูเพียงเซนจ้าเดียวทิ้งเจ้าตัวเลยอย่าไปจ้าจูเจนสู้สาวท้าจ้าเลยจันโอกาสั่งยินเนี่ยชีเล่เมียนาซีโจตันเซนเนี่ยเมลัวมีมาเรตเป็นจะเป็นหมดจ้าบีเชื่อเลี้ยเมียนาเมียวจีเลยตัวเป็นบอกว่าเมลงเลี้ยเมียเอากูเซนอะไรกูยิ่งพูดดีต้องใช้ผมมาลุยยิ่งลุล
ကောင်းစွာလားအဲ့ဒီကောင်ကကျွန်တော်တို့ဒီမှာစခန်းချနေရသိနေလောက်ပဲညာရင်ညာတာတတိထားမယ်ဒီလူကသူ့ကျင်းလေကျက်စားနေရဆိုတော့တတိထားလိမ့်မယ်မဲလို့ဒါနဲ့ရွာသားစီကအသားကိုလူစားတယ်ထမင်းရင်ဝင်လာစားရဲ့ကောင်ကမကောင်းစွာတကယ်များဖြစ်နိုင်မလားကိုဖို့တီကျွန်တော်စိတ်ထဲတော့မကောင်းစွာလို့သိမ့်မထင်ဘူးဒါပေမဲ့လူလားဆိုပြန်တော့လေတိကျမပြောနိုင်ပြန်ဘူးကိုယ်တိုင်ကြုံမှပဲအဖြေတစ်ခုခုပြောနို
ลูซูยังตาเซ็งซ้ำมาละตัวเรามาเดียวเท่านี้บ้างมาละชิวซูยังเลยเสียอยู่เปล่าเปลี่ยวเช่าตัวนี่อะด้วยมาบ่ตัวเข้าชิวเรามาเอาไปเนี่ยฉันยังเลี้ยงชิวเนี่ยส่วนอยู่วันนี้ยังใส่เนี่ยกันวะลูซูยังกู้มาบ่กู้ยี่ปุ่นเดียตัวมาเข้าซัวโม่วันที่เจ้าทาร์พี่ไหนเนี่ยเดี๋ยวยามเนี่ยตัวเรตีบีพ่อวันเดียมอยู่เลยพี่ไหนเนี่ยแต่ว่าไม่ดีกันมาเว้ยอายุใส่เนี่ยไม่จวนอันนี้เสียดีที่เขาทาร์ไล่จ๊อ น้องๆตัวเรกกำลังอยู่เมื่อสุ่ยมีหัวมาคอยเนี่ยท่าเกี่ยมาคอยไปอยู่ไหนใช้คุยเปล่ามาใช้ตัวไม่ใช้คุยบ้านเดียบกำลังจะน้อยแต่ตะเคียนเจ้าดูเสียงพี่หนีไปจะน้อยแต่กูเกลียดจ้าดีกำลังเลยจะน้อยก็พยองลีสูรีพี่หนีตาว่าเอาจีบีกางยามีเลยสองยาตีพี่จ้าเนี่ยจู่ชูมาจอดจุนยันนี่สาวนานี่มาวิ่งยาวลาบีเอ๊ะจะกันเลยตีตาล้วนช่องลายทำไมจะจอดมีบ่หนีไว้เพื่อซาเต้าใจ จะโน้ตูซาเต้าไปรอมีบ่หนีไว้แบบนี้ฉันวิจารณ์เต้าเย็นเลยแล้วว่ามีเกณฑ์เอี่ยเต้าแอนตูนี่ใจอันนี้วิจารณ์ตัวสีกว่าอ่อนยาปูกาวหนุ่ยอมีแต่ใจยาเลยจะโน้ตเอเจนเอจ่าเลยจะโน้ตเอเจนนู่นไรไหมแต่ที่อยู่ท่าบีเอโน่จะโน้ตเล่มาเอเตียวกุยแต่ช้าตัวเดียวจะโน้ตก็เอเซคายเน่จะโน้ตเอเซเชมิเม่อันนี้เชียร์เนียชาวจามุไม่เอเพนีบูดุยมีเลยเลี้ยงชินินุจะนายนายเล่าเอียย จะโน้ตเสียงพี่อะมูโมเลงกันนี่มาไอ้ผู้ดุยทารีเมื่อวานเลยตุ้งเล่มาไอ้เสือลูกจังพี่เอาไปจะโน้ตเนี่ยชินนี่เลยไม่หรอกไม่โน้ตใช่ชาวบาริโลกันซาตามีดุยทารีมีไม่มาเนี่ยใจมีเบียละชาวขมารุยารอโลกันซาตาบุกไกลตะกวาดเท่าไปทารีสังยาตีมีเบลีบาลีไซท่ามาบอกกูอีอะแต่เราเนี่ยจำมาละกว่าชีชีซีวายตะคุณเราผู้ลู่เลยตาวารุลูกบ่กูสูสั่งลีดจะสั่งเพื่อนทารอมาเช่นตายน้องปงมาซาเราเนี่ยบินี ปงมาเวงเวียใจเล่าทุกคนเลยมาเส้นซาเจ้ามาไปกูอีอะบาลุยามีมาตีเดียวไม่เห็นตาพี่เนี่ยจันนุเล่นน้อยเอาเล่าทุกคนเล่าตอนเล่าขยามีกูมีมังไม่มาหรอตัวตีเทเช่าตัวเดียวสิเลยแต่อยากเก่าเนี่ยเนี่ยน้อยเอาลาเต้นใครเวลามีเนี่ยน้อยเอาบาพี่เลยจันนุมาไปมาตัวอู้เลยจันนุบาตุ้งเนี่ยไรยามีเลยจันนุกาบลูนุไรหลุดเส้นพี่มาเลยจันนุกาน้อยเอามาพี่ยาสิบุ แล้วทุกคนซีเซนไปลุยเจมเพื่อเทน้อยจะนึกว่าไปเป็นยามมาตัวอุ้งสุดเลยด้วยแค่ด้วยนี่อะไรจะนึกถึงอะไรกูเว้ตัวบัวพี่ตั้งแต่ชาลุมาตัวรักษาจะนึกสงบตัวเองตัวโตข้ายาวมาด้วยปูมีเย็นลุยเจนเดียเนี่ยเช่นสายยามีลุยมีอยู่ช่างช้าเจนสีปอลามีเลยเช่นเต็งยองเซนูเจ้าตีเจนเดียวเจ้าเล่นอะไรลุยเบียวยามลุยเว้ดีเช่ตีกันเจ้าจู่จ้าแต่ตะกุทับปอลายจะนึกเนี่ยไม่รู้ กูแค่น่าสักแค่ไหนมาบีเดี๋ยวมีหน้าเดียวจีมีเลยแต่ใครเจ้าจู้ตาจะส่งเดียวพี่นี่นายยานี่ทั่วปอลายแต่จะโน้ตดูเนี่ยยิงแต่สวนนี่เส้นเล่นน่าสวยไปไหมป้าแต่มาเส้นมาจ้าเราไม่รู้ให้มาเปลี่ยนดีบีเอเจ้าสาวนี่กูจะโน้ตไอ้ดอมไหมบ้าจะนี่คงตัวท่าเป็นแม่บีเอจะโน้ตเล่นขนาดนี้ไอ้ดอมไหมจะโน้ตก็ไม่รู้นักกูจะตีดูลีแต่เนี่ยเปล่าเราไม่รู้ว่าให้มาเปลี่ยนเปล่ายังไอ้เสือผู้เปล่าบีมีพวกนี้จะเนี่ยมา ตั้งแต่ไก่เหมียวสร้างจงเอ็งนี่เลยยี่จงเอ็งตั้งแต่จุนเช้าเทวีพี่เขาเอ็งเปลี่ยนทางมาจะโน้ตติ้งไรเจจะโน้ตเลยตั้งแต่กูพับเบียวแต่เปลี่ยนจะเป็นอุ้มมีบีเอ็งไงเชียวสร้างเบียวแล้วว่าไอ้ตัวเรื่องปงเสียงสร้างไรเจจะโน้ตดูช่างเหมียวนี่ดูสิเลยแต่การเจ้าจู่ตาตั้งแต่ยาพิเศษกางตัวจะโน้ตดูว่าลีเอาช่างนี่เจ้าเนื้อสูตรคู่ชูช่างยาลูช่างเหมียวดูสิหนีมาติ้งไรยาเลยจะโน้ตลงว่าไอ้เบียวตัวเรื่องปงเสียง
chen say po lai. A wen jen a tay say mua ji su ni de. Nya a ta pie pie na ta ta na lai. Melon e ni e ni yao lan ji ro. Nyen ta sa si ni de. Melon di yao e chen yao sao yen. A man de ke e pio toa vi la dui mi de. Do nyen e chi ten po po tra lai. Chen o jen e te gen e pie pie. A ten la yao ji nai do. Mi bong biu lu di yao sao na la dui yai. La ta ni bi me. Ti pin se dui jao. La yao a ma tu pao na yo. Mi bong a lin yao ne ni gen la ro. ด้วยระยะเร่งเร่งตัวเจ้าจึงเอาเจตีมุ่ยเนี่ยท่าตัวเลยเกี่ยวกับเจ้าเจตุเดียวส่วนเนาะย่าเจ้าคุ้มยืนระยะเร่งเร่งตัวมีย่าเลี้ยงพี่มีตัวเจ้าตัวไหนเนี่ยพ่อย่าเจ้าไปตรงเลยก้าวกุยเนี่ยเชี่ยระยะเร่งสบายเนี่ยเจ้าเลี้ยงแข็งเชี่ยวเลยดูดูกล้องเมย์เนี่ยเนี่ยบีกูแค่นามาเชี่ยลงอย่างอุ้ยสาวรีสิเลยสาวนี่เดชะอุ้ยมามีเราไม่ใช่เดียมีบ่งอ่ะพ่อแค่เนี่ยมีเจ้าตัวเราจริงหรือยังยันเอาที่ชอบเจ
ยันลงจะลงเพี้ยซีนี่เลยนักขันตาจะเช่าเป็ดชวนนี่รอตัวเจ้าตายปอชวนนี่เลยชาวเพี้ยเส้นเพี้ยเจ้าแรงเสียตัวเพี้ยไปไหมจริงด้วยแต่ยังไม่เพี้ยแนวลุใส่จุ้ยอันลุลุตีนี่เลยตัวยันเล่ามาตาจะเช่าสิเลยตาตีเงี้ยเลยเป่าตาจะเช่าเป่าตาหูกันยังแต่ยังยันหน้าไปเสียจันโอ้หนีตัวยี่วิ่งเช่นกันเลยไอ้หนีเรื่องลุเรียวเช่นจีเลยใส่ชายาเลยเช่นนิวชาวโตเช่พ่อเนี่ยมี จะโน้ตเอี่ยวตั้งแต่เนี่ยพี่แค่รู้ใช่ไหมทารีเม่และอย่าแพ้สิบีชอบทารุยเสียอีสเวลล์ชีพเพียบยาวด้วยมิลูแต่ยังยันหน้าเนี่ยลูน้าหูชาวเดชัยมาชาวเดียคงท้าไปหรอท้ากันแล้วก็ตั้งแต่เนี่ยใช้ชาไล่จ่อเลยแค่เอาหน้าเจนแต่ทว่าพอหน้าเจนเนี่ยจูแต่ยังยันหน้าไปเช่นหน้าเจนตอนแรกแล้วก็เวกูจะชาแล้วเนี่ยสู้กันไปแล้วเนี่ยพี่หูพี่รอเมลัวตั้งแต่กันไปพี่แล้วมาเช่นนี่เลย เมลูแบบนี้จะรู้เว้ยแต่ยังไม่เอาบุจะโน้ตดูดีรู้และอย่าพลาดไหมจะโน้ตอ้อยตีปีแต่เจ้าเมลูตั้งแต่กูมองเพียวรู้เสียใจที่นี่มาเชื่อไปแต่ยังยันหน้าไปเชียวเอ้อสว่างจริงเลยจะโน้ตก็อ้อยมาตัวบีแต่ยังรู้เสียวคงเว้ยไปหรอแต่ทิ้งสักกูแล้วตีเดินลงเปียตัวไหนเจ้าจะโน้ตยังแล้วตีเจ้าเอ้ยรู้มองเลยตัวเมลูไปจวดท้าไปไหมทิ้งเดินลงเพียวมาแล้วไปมาทิ้งมาเจ้าที่นี่เพียวเลยจะโน้ตทุ่งไล่เดินแล้วตีอยู่ แต่ยังยันหน้าลุยดูช่างวิยังเลยใต้ไข่ลาลูพ่อยอสว่าใต้ไข่มีลูเลี้ยมยันช่างตีนเลยยายพ่อดีตีท่ากูพ่อดีพี่เบ้ที่เขาพี่เบ้กูพี่พ่อดีตีท่าให้เขาหนุ่ยมาพี่จ้าเนี่ยไว้ท่าจ้าตาตีเย่มาหอบลูเว่เชี่ยพ่อไอ้ยาโน่ลาตุรีเลยแล้วน่ากูสีไก่มีแต่ยังยันหน้าไปเชี่ยวพี่แค่พูดเล่าหนีรอจะโน่กามาพี่แค่พูดอ้อยตีพี่ยายพี่เอาสีเช่นเอาตาว่ารู้เลยแล้วน่ากูสีเต็มพี่เย่ จะโน้ตดูไว้ท่าไรใจเช่นส่งเช่นยาวไปไหมเช่นพันลูไม่ใช่มาตีพันไม่ใช่กูใจจะโน้ตตีเอ็มยันหน้าเนี่ยลูใต้ไข่จ่อตีเอ็มยันหน้าเลยคู่กันใต้ไข่ไหลตีเอ็มยันหน้ากูกันเปลี่ยนยาวจวนเจนสว่าเต็มยาวนี่เลยปูวีอันอ๋อเสียเก้าหน้าเลยจะมาเปลี่ยนสิ่งนี้จะโน้ตกูรอแล้วยืดดูใต้ไข่ไหนเนี่ยเช่นจีนี่เลยลูเรียเลยจะโน้ตดูใต้เปลวเสียงเวทศาสตร์สิ่งนี้ใจใต้เปลวเช่นจ้าลาลาเนี่ยมีจะโน้ตใส่จุ้ย อ้อมูรีมีใจไหลจะโน้ตเนี่ยเตรียมยันหน้าลัวใจกว่าเช่นตู้นี้จ้าเรียดไปเดี๋ยวพาลงมาเดี๋ยวก็จู่ตีนี่เลยอาพ่อเห็นมาว่าโอ้ยเชนว่าตั้งแต่มาเดี๋ยวพี่พูดอ่ะคุณเตรียมยันหน้าไปเสียอาพ่อเห็นยังจะไปเรียดเดี๋ยวพี่นายจะด้วยนี่มีเลยดีใจโชคดีแม่ตัวอ้อยแต่เนี่ยจู่ไม่ลงใจไปด้วยคงเวลาเลยจะโน้ตเนี่ยเลยจู่พี่นี่เราเมียมีจะโน้ตประกาศเว้นใจไปละเนี่ยเดี๋ยวใจไปอ่ะ แต่ยามมีอาจารย์มุ่งมั่นชีวิตเมื่อแต่ช้าลุแต่เพียรใจอันนี้ก็เพียรใจด้วยเงี้ยเสียมลุลุจะโน้ตด้วยมีเมื่อวันตุ้ดใจนี่จะปงเสียใจคงอันนี้ลิมยามู่ต้องพิวบีและตีเชี่ยการเจ้าดูเลี้ยสินเลตโลแต่ยามยันหน้าทำเพียรตัวนี่เลยและยืดดูเส้นใจนี่ยานี่เราแทบยังไม่เดียวเจ้าลาลุแต่ยามยันหน้าใส่อายุทวีปยาวต่อเลยไม่ลงเชี่ยการเจ้าจะเช็คกันตัวยามวันไปกูทีบีหันเจ้าเพียรนี่เจ้ไว้เลตีเดโล แต่ยิ่งยันหน้าเนี่ยเที่ยวจะโน้ตพิจารณาจ่อแต่ยิ่งยันหน้าเนี่ยลูน่าเจนสว่าแต่ข้าเอาทั้งปอลายไปสักการ์ตุยมีอันจ้าไหลไม่รู้ว่าคุณยิ่งนั่นลูกมาแค่ไหมแต่ยิ่งยันหน้าเองเชื่อเป็นใช่เดียวและตีเนี่ยทุนไอ้ดอกมาชิมเส้นตาเจมูจ้าเนี่ยลองพิวีแต่ยิ่งยันหน้าก้างไอ้ใส่จ้าละรอเป็นแหละตีจะลองยันหน้าเป็นทุนไอ้ดอกเลยแต่ยิ่งยันหน้ามีบ่ไปกันเนี่ยเละจ้าตัวเลยที่กังว่าไปเนี่ยกูยิ่งพูดดี กูกันปีนี้ต่อเส้นยังมาละเอาเด้จะโน้ตเลือดด้วยยาแค่เนี้ยไม่หรอถ้าอาบ้าเห็นยาจะไปรีเดียต้องเอาเพียงไหนเนี่ยฮ่าแต่ป่วยอาการนอนนุ่นทับปนเอาไม่ใช่เลยเหรอที่กางอยู่รอใช้ท่าเลยยังไม่กูพูดถึงเนี่ยไม่หรอเนี่ยเอาไว้ใจมาป่วยเพียจ่อเลยจ่อเลยอีกกางหน้าไปเอาเด้จะเนาะเจ้าแท้สู้ป่วยเพียผู้แค่เด้ถ้าเราจะโน้ตก็ลีจีมาเพียผู้หนอที่รู้ยังเสียงมันเลวเจ้าผู้กางเนี่ยเบี้ยวสิ มีหนูชัวตาอยู่แต่เดี๋ยวสวยมาเก้าสัวลาจีบ่าวตาว่าตรีท่าใช่เนาะมีน้องวะชีนี้ชอบดีไงยังปวดใจล่ะซึ่งยันตัวเลยตาว่ากำลังตัวอยู่นี่เจ้ามองดูตันยานี่วงกาว่าโอ้ยพี่ล้วนล่ะลูกจะโน้ตอะไรจ้าโอ้ยตรีปีอะไรจะโน้ตเล่ามาตั้งแต่ชิมันเดียวตั้งแต่กาขันแล้วมาชีนี่อันนี้ยานี่เก็บบีมูจะโน้ตตาว่าตัวสวยยังจะจีพี่นี่เจ้ตั้งแต่ตั้งแต่ชอบบอลอะไร ชิมบะกูจะเช็คนับผู้จะเช็คที่มาตัวเราวงการมีบอลเล่จ้าบีมีว่ามาลุ้นเลยบีอ๋อ
Mẹ phì ô hì yên, ạ tập chào tòa rò rè. Đồ vù vù ô hì tàn nè tù, tì yên nhận nà nè lù lè chà nì à nì tì yên đi ai thà yà bì, tì chôn tù khu kai bì ọ, rè nào thàn bì tòa rò. Tà wà, vù hù mà bì bào lè yà bì, lè mà kà yà tà xì nì ai thà nè, tì yên nhận nà nè lù bì bào lè tò rè. Bào thà xìm bè sài huyền bì, xìm tàn tòa rè chè, mẹ lù à tò lè tàm nhau xuê thù bì ọ, xà bì hù nào kà xuê bì, kà hù lè, lè chà hù lì bì lè tò rè. Ông tì đi cao, tì em nhận nà nè lưu tìa, ạ tè bèo nì chà vi. Tì nù à bà tù lè, ông hào, tì nù nè bà lù bà tà nì lè, tì là gòi. Tì mì là à quà, chân nộ tì mì xùi mà mà hậu đà, mì bà yì tì yêu tòa mì lì tàu à. Hè, tì em nhận nà nè, ông nè sà sà mù sè huyền xà lù, xào mì hò mì mì đà. Chân nào, ngà hù bông nè nè lào dài bì quà, mì tà nà lè khăn nà ngà. Chân nộ gà mò bà nì lù, mì bò nà mà thai mì, chì nù chàng tàu nì lè. Mì lù nè bì hò chân hữu ní mà thay mì xin ưu chan tạo nì đề. Tạo hòa chân nào camera ép bì, đáp bồn xa yà mà. Dù yù yà chìm hậu bê, vốn tiêu tân nà nè bì khen mê hàm bìa nì bò. Vốn tiêu bò mà chân hữu tập hạ tìm bì, tân nà gù bìa hạ kàn bì ọ. Tân nà tìm hù, vốn tiêu bò mà tìm, hàm bà bà xe nì ép bồn mìu xa khai nì. Tì em nhận nà ní mà sang chào thay, nhận nào tìm thà rì. Đâm nhau tân nà nè thu say mê hà, ngà rùi xóa tà rì chào lè nì rì, mà kàu xù wà nì hùng kàu à, mì nù xìa tà bè rì xìn lè trò lì, tì yà tà mà gù wà là phù tì yì, tì kè tò chà rà bì. Kàm là mè lì chì rò tà bò tò tò tì yà rà, tà bì tò kàu mì. Bìu xì xà kà chào, chân hù nè mè lòng bìu mì rì. Mì nù xóa tà rì à, xì yù tò xuè rà bì, tà chù xì yù xuè rì à, bè tì nà bè yà rì. Xì yàng xì chàn tà khù chân hù phà phù rì, ngì ngì à phà phù rà mù lù, bè xì chàn lì rò mà mà mì rò. Ê rì mà xì tà rà à. Vì cái gì mà tì lô, mì xa nè thù yên mà cao lô rè, mì nè phì tuê thà rà. Vì cái trẻ trẻ nhau, mì xa nè thù yên cao nè bò quá. Tao trẻ cái gì mà tì lô, xì trang bia cha tàu yên mà cao lô rè. Tao trẻ cái gì, xì trang bia cha tàu yên cao nè bò quá. Xì trang bia sụ tù à, tao trẻ cái mà khám bùi xì rà tì cha rè. Chân ông nghe à, tao trẻ ưu phà mì sô rà, mà tô rà xa cái khai rà rè, tòa à tô thật à. Lạc gà nì tùy rìa chà chèn trọt lại. Ê hù bèo yên sưu khan dạy khan yà mà sù lù, sân nù mông nè tàn yàu phì tì lại dè. Mù yì rà mù ràu mù xìu, tàu tè kàn lù mù tì ưu sù rà, ê rì rò mà tì lại yà rè. Sì xà, tàu tè kàn khan yà bì mà phà mì lù, mà hò yên tùy bì chào nì yà mà. Bèo chèn nà quà, mà kàu nè dù tì mù rìu sàng tì nè. Bà rà lò gà rì, tà chà sàng sàu tùy mù xìu lù bèo rà mà hò phù nò. Sên xà chèn chè mì tùy tò bù bèo rà. Ê bà quà, nà sù tì chà lì là bì mà, xông tì mì yông tì tùy bà rò mè. Cô ý bố đi, đi tì em nhận nà nè lưu nè vùng gào à, sát sát mù bà lù xì nè lè. Cô ý bà lù tùy mì lè. Sát sát mù tùy bù à rò, vùng nù yà yàn sàn gào nè, tì yà lè khát dè. Tì lù gào nè ngè rì à mùi mà bè, lù nè xìn bà nè mè. Tì rò, tì em nhận nà phiền nè lù à, vùng gào ngè rì à mùi thà nà phiền mè. Tì em nhận nà nè lù chà rò, bà lù thè lè. Chân nù bèo rà rì à, tì chà bèo rà rò mò phù nò, khám mèm bèo rà. Mà chân lè mà bò. Thì tế em nhận nạp bánh sinh ạ, tất cả chi bánh đi ạ. Tù yên cố gắng bình nhạc lê, chân hậu đủ nè bình nhạc chân trù nè. Thà xì ạ hẹn yên tập hệ rùi rè ạ tì ạ bê. Tập hệ rè mà rò, trò yên ní chì khen tù phía lê mê. Chân hậu lù ạ gào mong tàn lì chân mù lê mập dạ, trùi lê chuê tù tì ạ gù. Lê yê tù xin nai nạp mù lù, lê yên tập hệ rè ạ phía nè. Nào bì ọ tì nụ nhận nạp tàn yà rùi ạ, chỉ nếu à trên này à điều gì miêu xin nè, chú san nè, bà hà chân đầu biểu bia má bé, chắc anh sẽ xóa tà rùi à lệ tì cha má bé, ta cha mồ lụ, chỉ mà xa lệ thay à phía phù nhà lệ lụ mang xa chỉ à, nào mà tì à là, chỉ nhìn lên này xuống này bộ, chân đầu khăn mang chỉ à rồi, ta lau bể phía à lệ, muốn cao nè trên lưỡi nào cháu tì à cao mấy bia, tu lúc san về mùa, sẽ quên xa chỉ cao nè, ê, ta này biểu gì, miêu bế gì à gì đi, trên lưỡi lau mình nuôi xóa lưu lưu bia ông là, tất cả em nhìn miêu lại em là. Xóa ta rì xây thế cháu lên kênh toa ông lưu, lưu chí bài chú khó bia lại mẹ quá. Ê tì nô lộ, mình nè tàu à xóa ưu toa, xóa lưu lưu toa khó chạ, chân ưu đủ tì mà sao nì mẹ. Hà, cô ý bố đi, toa mà ưu ý về, toa bia mà lưu. Mình bia mà lại chèn xóa mà chèn đi kè lì. Yêu sĩ đi ảo thề nhà bánh toa lưu mà cao, lại toa xa mà quá à. Yêu sĩ, bảo tù rì tù yên đi bà tất cả em xú la khai lại, mình chèn tù bồn lù rì.
ตาวันนี้พี่เอ๋สิเช้ากันสิฉันลูรีก็ขอบุตรตัวจ้าร้อจันทร์ตัวต้องอยากไปจังเกจ้าเลยกูพูดดีจี้อะไรยันนำตามมาอย่าบ้าละบางอย่างสิ่งนี้นี่รู้เลยเอ๋กว่าสิ่งนั้นมันเนี่ยลูดีอะกูเช่นไหนเช่นไม่รู้จันทร์กูว่ามาตัวรู้สาธิตตัวร้อสิ่งมันก้าวหนูขึ้นสายอะไรจะมีรอเลยก้าวมาเลยกว่าเดี๋ยวลูตัวเองสิ่งนี้เปลี่ยนก้าวมีลูดอเรียนวันตัวเองหน้ามาสิ่งมันพี่เล่าตัวกันสิ่งมันอย่าลูไปตั้งมาอย่ามาไป วันก่อนคุปเปียผู้โน้นแหลมละกุยเอ๋ละกันนี่แม่ดูวันคุปเปียเนี่ยเชิงเพี้ยวหน้าบอกว่าจันทร์ดูตัวอย่างจีมาเรียวันคุปเปียผู้ด้วยวันที่น้าอุตอนไล่จ่ายที่เชยตะการุเอรีวันตีอูอุสิ่งลูกแข็งจะมาเลยเอ๋พงจีจะพาบาละที่เชยโตเรตุยละนี่ยามเจ้าพงจีสิ่งมันเพี้ยนไหนวันนี้ดูเลยจันทร์ดูว่าท้ากูสิไก่บีวันคุปเปียผู้จิ้งหลงนี่หรอจ้าอย่าเรตันจังเล่จีหรอ แต่จ้าลูแล่นจีโร่แต่งาเสียช่วยพงหน่อยจะบาปเช่นนี้ตาผิวบีเย็นหนาแม่มาหน้าเก่งบีโอเอเจเนตุยงสาวนี่ดิงกันชงทับบีจีนิวพยาตุยงสีดิฉันเอาเนี่ยเมลว่าอยากเชื่อมต่อตุยอะไรพงจีโอจีบีแต่แกพงจีเสียละเพราะลูกกาตาละคุยจ้าบุคคลแค่นี้จีนิวก็แค่นี้วันเด็กเขาลูกแค่น่ะมียาลุงลาพยาเราพี่โอดีเชีย ซุ่มแข่งยามเช้ามีมาหุบเบาซุ่มแข่งเช้าจ้าลากเก็บลู่แรงป่าไหมอุ้งเสียชาตะเป็นตามมาสาบุช่างเจนทารีตะกาคุณลู่แค่น่ะมองเตียวกางกางมุมมุมยองแหน่ปีสีเจนลู่ตะกายูสีลู่แค่น่ะบ้าผู้ประกาศตะกายูเลยกางกางมุมมุมตะจูปีจ้าบุพงจีตะการุสีกูยี่จังไปยาสีจันทร์เสยจุ้ยตะเย็นยันหนาเนลู่วงกางจ้าว คือพงหน่อยตีเราเจอรู้ด้วยมีเช่นพี่อาพี่สี่เจน่ะอาลองเล่าไปบ้างไหมที่รู้เนี่ยวงการเจ้าตีพี่อาพี่บ้างพี่อาพงหน่อยอ่ะมีบ่อนี้ติดเป็นอากูเช่าตัวรอจันทร์กันนี่อาทั้งเงี้ยสี่เซนปีเลยจันทร์ดูตัวอย่างพงหน่อยอยู่อู่ชายไม่จ้าละไม่สักเขาน่าสนใจเลยยันน่ะพี่สี่นี่เลยที่เขาอยู่ลุงแกต้องนี่เจ้าแล้วก็โตเดนี่ยามาด้วยอะไรพงจีตู่ด้วยเลยเชียร์ตัวงับพี่อาโยกเจ้า ตีลุงยอบาพี่นี่ละพงจีเนี่ยจังตีงานเขาบีอยู่สู่สาวชาวบีลูแต่เส้นไล่ไปไหมนับพี่บุอุ้งน่าเทียวบีชิ้นยี่ลีชูตัวบาลีอ๋อตู้ใส่กางเวนี่เนี่ยเชื่อมโยมาตู้เจ้าเนี่ยพี่อ๋อพี่จัดเดตัวเอเชียสู้ไม่เจนลูแต่พี่บุเดียวเดแต่พี่บุเนี่ยพังแข็งยาบีตีแรงจ้าแข็งยาเลยพี่อ๋อเลยเราไปตีแรงนี่แต่เราจะพี่อ๋อเลยจ้าแข็งบีจงบอกชาวตัวเลยจงบอกมาเนี่ย ตู่พังแข็งยาลงอ่ะกูวินิจฉัยแก่เรื่องไม่มาเนี่ยตาลาตมีลามาตีเลยตู้ยังเสียงตัวอยู่ในร้านตรียาตันุตู่พังบีอาณาบายนุ่นเล็กกูอะไรเด็กชาวกะทิอยู่เลยเส้นหนาเนี่ยจันทร์ก็เตยมยันหนาเนี่ยลู่เจ้าพงหน่อยพี่เปล่าเราหน้าทางบีเส้นหนูชาตัวเลยคู่พี่เปล่าก็ว่าอู้ฮันเบาหนูพี่เปล่าเนี่ยตู่นี่ละเจ้าไหมจงบอกมาจะจงจ้าเนี่ยลู่เรียวตู่เป็นเขาต้องเชื่อเนี่ยนิยายมาเล่าใครเนี่ย ทีนู้นเนี่ยนี่เนี่ยเสียโจจ้าลายเนี่ยจะเชื่อบอกว่าเนี่ยทวีจีนี่เสกูเรียวว่าดูเจนตาต้องนิยามเนี่ยกางเทพอจ้าเลยสู้บาร์โรตุลูรู้สึกว่าติดเข่าทวีเนี่ยสร้างหนุ่ยเล่มมาติดพังแต่สิ่งเชียงยันชาติลูที่เศร้าใจตุลูจุ้ยมือเดชมีเนี่ยจะชูนิลามีทมิ้นเจ้าลูท้าใจห้องพี่ตัวเล็กเชียงอุเชียวโจลีบีไม่ชาติอยู่เศร้าอย่างเพียงเลยทีนู้นเนี่ยตุลูรู้สึกว่าอยากจะยามาทวีจ้าเลยสู้บาร์โร ลีบีเนี่ยดูช่วยลุยเนี่ยอย่าไปทับพี่รอตู้ด้วยเชียงยานี่เอาไม่ไปเราเส้นเชียงชาวโลกอาณาบายหนุ่ยตีตัวเองเอาตู้ว่าขี้เอโต้เป้าบีลุลี่เอาเป็นเลี้ยบยานี่เจ้าเชียงยาเอาเชียงยาเป้ากันมีแล้วไม่มีเป็นเลี้ยเรื่อยช่วยลุยเนี่ยแต่เป้าเสียเราจ้ารอเสียขาเปียเสียเปียเลยน้องส่งเป็นเลี้ยเรื่อยมองไหนไม่เปียเลยมองไหนเจ้าพังเปียตัวรอไล่ลุยจ้าลู่สู้เขยบีพังโมปาไล่ลุลี่เอาล่ะแต่เนี่ยสิลุยทับกูเนี่ย ทีนี้ว่าเชื่อกูตัวแกเลยสิ่งนี้หรอตีกันไม่ยากเช่นหรอพังเพียตัวยาทรายตีลงจะลงยิ้มยิ้มพันยิ้มแต่ที่ยากจะเชื่อไม่ยากจะเชื่อเนี่ยเป็นเรื่องมีอ่อนนี่แกงกังเจนหรอสลงลีลีจะสิ่งนี้ด้วยบ่ตัวแกบีจินสังคนลายสลงจงจะจงมาตั้งเต็นนี่บ่ยอเอริยาจะเส้นยิ่งจะเว็บเป็นเจ้าลาบีใช้ยาเล่าด้วยเล่าแล้วจะยิ่งใช้ยิ่งตัวไม่มาดีเลยเชื่อกูตัวแกบีไหมตัวยาวโตตัวไม่มาตีบีตัวเต็มยาช้าทรายตัวบีสว่าตีเลยยาเลย
ดีลูเน่ตมีพี่ตัวตัวผู้ชี้เรื่องชอบทวดตัวรับพี่ยามเอ๋สูบินไล่ล่าแกรับไปตัวจ้องทวดพี่ล่าล่าสุดรอชวนเรื่องเว็บบีมาส่งสัญญาณรอจังหวะเรื่องเล็บเป้าเอาเย่เช่นกันสิ่งชอบจริงหรือส่งสัญญาณดีลูว่าถ้าเราทุกข์สิ่งยิ่งจงยากแล้วเราทำไม่ใช่หรอตัวคุณรู้พี่ล่ะตัวยังชอบกันที่จ้างสูบินตัวมีอะไรเปลี่ยนไปแต่พวกเราเจนสีท่าล่ะถ้าสูบเช่นพี่ดีลูว่าเส้นเว็บบอโน เอาเด็กได้ตู้ยังชอบกันที่อ่ะตั้งสี่อายอู่ฮันมาเอาเนี่ยจันโอโต้พ่อหน่อยพี่เอ๋สั่งแล้วน้าทางบีแอนโอจะจีบพี่ยังเลยเสพย่อยยังเนาะเส้นวิ่งอ่ะแต่ก็ฮันมาชอบทวดตัวบีพี่ยังไม่ละได้ยังมาทุยอ่ะตู้ยังตั้มมีนี่สุดแล้วตีตัวเลยทำไมไม่มาทุยอยู่พี่ตัวมาทุยอยู่จะช้าหรือยังตู้จะจังหวะทวดพี่ละตีตัวมาจังหรือเปล่าเราพี่เอ๋อู่ฮันมองตามมาตีตีไปเนี่ย ตู้มีเจ้าหนี้มาตีชาวเจ้าหนี้เบาเจ้าละไม่สุดละจ้วยไปแล้วแต่ผู้เจ้าหนี้เจ้าเจ้าในปงคู่เบี้ยนี่ละนักกูงับพี่เจ้าก็เอาพี่ท่าไปแล้วตัวเรศไม่ใช่ว่าไม่ใช่เนี่ยตีมันรูปพี่นี่เลยเจ้พงจีเนี่ยจุยรอได้ไหมพงจีเนี่ยแต่จะช่างแกก็หน้ามือแกเจ้ลู่แต่มันตีอย่างแกเจ้ในบีเม่ลู่ว่าจริงๆลี่จู่ตัวเลยตู้เสกเอาไว้เนาะตู้เจ้าหนี้เปลี่ยนไปสาจะเล่ามาสู้ ทิ้งคุยสิแค่เราดูเราเองพงจีอยู่กูยี่ปีเลยทำไมตู้ยังอากูตัวจูบีซาลาบีมูจะนี่ทิ้งคุยทั้งใจใจตาเปล่าบีซาวันมาตะเขาในโซมีได้ใครแข่งอะไรคุณลุงมีชอบเยี่ยมเยี่ยมยันนับเชิดตัวอะไรเปล่าสกาบ้าเปล่าลุงไม่ใช่หรอวันมาอีอะไรเสียงเวียนท้าจะจังแต่เปล่าตัวเลยวันบ่ายนี้นะกังวันเลยเวม่ามาตัวจะมาลาจะเฉยมูตู้มีนามาตัวจะไปอ่อนใจวันนักเอาที่ใจใจ จริงตีบ่ตีตัวมาพงจีเลยเสียงเวเนวันนี้นักเอาแทบอยากแก้ยาเนี่ยเสียงเวทยาวเสกูปีญาตัลูวันนี้ดีจังเลยสงขันทวดใจจ่อยมาตัวหนูเสียงหนูลูกแคมบีหนูใจบีมวยลากันละเสียงเวียทยาวิพยังก้าวลาบีเมวันกูทยาวิจาวชอบเปลี่ยนเสียงเปลี่ยนพี่ตัวตัลูสกามาเปลี่ยวไหนน้อตัวเสียงชีเนียเลยเสียงแทบปูสู้ตัวเลยเปลี่ยวยามีตัวกูกันปีญาวรอลีจิจ่าละ ตีสีมาสวยนี่ละเวลาจอมไม่มีเลยแต่การตีสีอยู่เปล่าเปล่าตั้งกว่าดุยกษานี่จะได้วันนักเอามาแต่ก็ว่าตีตัวเปล่าคู่จะขายอยู่ตั้งหลายเดือนวันนักเอาไหมแต่เช่นนี้แกละเสียงวิญญาณสิกาตาไม่แม่นะวันเลี้ยวโตชิดเลยวันเลี้ยวซาซาจะได้ช่วยมาตีอยู่ดุยตุกุไรชาช่วยเลยที่ลูกเนี่ยต้องนี่เชิงด้วยวันเปล่าเลี้ยช่วยเช่าหลายเสียงวิญญาณว่าโตลิตยอเสียงด้วยนี่บี จะนี่ก็โตแน่เต่าแน่เช่าตัวจ่ายลองทวีตเตอร์ปูโซจ่ายเสียงวิญญาณวิจุรีจะเล่าแน่เจ็บอีนุพงจีเทงเงี้ยมีด่ะพงจีเนี่ยจะย้ายทางไปดีสิเนี่ยเสียอีละอีชินี่เดชัยมาลงเงี้ยเล่าไปอ่ะเสียงวิญญาณเผาเดลูรีเนี่ยน่าอุตัวเลยทำไมเห็นอีโคซาร์เลยลูรีโตคาปีไหลมองอะไรเสียงวิญญาณเปล่ามีลูตาเดเสียงที่เช่าไหลดีเจ้าหนุ่ยส่งแขนทวายจ้ารอเสียงไม่ใช่มีเอา เสียงเวียนเป๋มาตัวบุสูบุ้มแม่ไม่บีเปลี่ยวไปไหมเสียงเวียนเตี้ยนี่เป็นน้าเท่าเนี่ยเสียงอยู่เปล่าบีทวดตัวเบี้ยอยู่หุ่นวัวคอตัวละไล่ชาโรเล่ปูนี่จะรำมือลูกชามาดูเดี๋ยวใจเสียใจเลยลูรีเท่าข้ายาวไหมเสียงเวียนเวียนจะพิมพ์เปลี่ยวอะไรเลยตุลุนนักก็แต่ขยามไหมแต่ย้อนเสียงวิพีบีตาตาหน้าบางเจ้าหนีดาเรามาพงจีเล่แต่ย้อนเสียงจะปูเหล่าใหญ่เลยเราส่งดูเจ้าเปลี่ยวใหญ่เนาะแต่เนี่ยแต่งจ้าลูกที่นี่ยาวไ
tu shen pamu juza ba di. Mata talu telah yara ba peya. Mata nai ba mle deka iye. Kansi maya luwe tabo ta ma bo. Mule leno me. Pongji niya gu pian jara me. Deka iru le, lau siya siya san lo ja ba. Chano du pongno iyo, shu ti swa shiku karo lai jare. Pongno iya, wong ti gong ne sing wien lao dele zi nou se jine jibi. Do duin te pi bi wien yao tuaro re. Di kai sa ma, sing wien o api ti yam la. Kua kuwe api ti yam la. Mwui kwe tato kubu di ya. Shana wa sing makang swa pyo lai. Mela wa, matwi yu di kai sa pyo piyam la kui puti. Matwi yu nini, tu piu di chong cha ni re luwe si te tam matara. Dia tai da talong matwa wa si ro. Sing wien a tu pi pi chao pyo lai lule. Tu atwe ju mishi yo talo. Shwa taari a mou le khan toa ya nai ne. Diro di kai sa ryo. Matu u ma ma pyo piya be. Nau pi ni lai cha ra kao ma re.
ကျွန်တော်ကစိန်ဝင်းအလောင်းကိုတက်လက်ဝန်သေးကောင်တက်လက်ကြည့်နေမိတယ်။စိန်ဝင်းတယောက်ဝကျွေးရှိရင်လေဒီဘဝဒီမြနဲ့အဆုံးသက်ပါစေလို့စိတ်အတွင်းကဆုတောင်းနေမိတော့တယ်။ဆန္ဒလေးကဒီမှာပဲပြီးဆုံးသွားပါပြီ။နားဆင်ပေးခဲ့တဲ့ပရိသတ်များအားလုံးကိုကျေးဇူးတင်ပါတယ်ရှင်။